ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่โทรมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเขา ตื่นเจ๊าขึ้นมา ก็มาฟังรายการเนาะ รายการนี้ก็เป๋นรายการแรกตี้มากั๋นโตปิ๊นๆ มากั๋นแบบสดๆ เนาะ บอกวันเวลาได้ รายการนี้เปิ้นใส่จื้อว่ารายการสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นสามเจ๊า ผลัดศุกร์เสาร์เน่อ วันนี้พร่ำว่าเป๋นวันศุกร์เน่อ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์นี่เอาเก๊าเอากอ แต่ว่าเสาร์นี่เอาหน่วยเอาผลอี้นะ เปิ้นว่ากำบ่าเก่าเนาะ พูกเจ๊าแถมวันนึ่ง แถมเจ๊านึ่งเอ๊ะกะนะ มาปบมาปะกั๋น วันนี้ก็เป๋นวันตี้ 30 แล้ว 29 แล้วเน่อ ศรัทธาเน่อ 29 วันศีลเน่อ วันนี้นะ วันพระวันศีล เดือนเก๋งแฮมานี่ก็อัน 8 ค่ำนะ 8 ค่ำ วันนี้มาวัดมาวากั๋นเนาะ ศรัทธาญาติโยมตังหลาย เป๋นวันธรรม เป๋นวันธรรมสวนามัย วันประชุมฟังธรรม กู้ปี๋ก็มี 10 ปาย มีป้ออาจ๋ารย์ปิ่นเกล้า ป้อหลวงเปิ้นก็มาลอ มานอนวัดนะ ปี๋นี้เลยยกเลิกกั๋นไป เสียดาย ฟังน้ำฟังธรรมกั๋นก็เอา ไอ้เนาะ กู้เตื้อนี่ก็เปิ้นมาสวดมนต์ตวยอะกะ มานอนวัดนอนวาตวยก็โมนแหละโธ่นะ มันสงบดี วัดดอยน้อย พระธาตุดอยน้อยนี่ มันเป๋นตี้สงบศักดิ์สิทธิ์ แล้วก็มีวัยรุ่นมาเพ่นพ่านเน่อ พระเณรเปิ้นก็วัยรุ่นเตอโมนน่ะ นั่นแต่ว่ามีไผเอารถเครื่องขึ้นดอยมาเป๋นหมู่เป๋นจุ้มเอ็มมีเน่อ มีก๋านมั่วสุมกั๋นนะ สงบ เอา มาปะมาปบกั๋นวันนี้ แล้วก็เป๋นเดือนตุลาเน่อ แหม 2 วันน่ะ วันนี้วันตี้ 29 30 31 ก็จะเสี้ยงวัน เสี้ยงเดือนไปเนาะ เดือนตุลาก็จะเสี้ยงไป แล้วก็พฤศจิกา ธันวา เหลือแถม 2 เดือนจะสิ้นปี๋แถมแล้ว จะแก่กั๋นไปแถมปี๋ละลุงเอ้ย จะได้ฉลองละเนาะ ฉลองความแก่ แถมมีเนาะ นะ เสี้ยงปี๋ก็เสี้ยงไป อ้าว ต่อไปนี่ตุ๊ลุงก็จะได้ไหว้พระสวดมนต์กั๋นเน่อ ศรัทธาลุกกั๋นมาพ่องแล้วกา ตุ๊ลุงนี่ลุกมาแต่เมื่อตี 1 อะนะ มาตึงเป๋นหลับเป๋นนอน แต่ว่ามันคือเราหลับดีเฮา คือเราหลับดี นาฬิกาปลุก กู้เตื้อเฮาปลุกนาฬิกาลุกก่อนมัน วันนี้เฮาลุกลุนมัน คันมีมันก็ให้หลับลืมตื่น แต่โหลด มันจะโหลดไปนั่นละนะ คือโหลดยาวเนี่ยนะ อ้าว ก่อนจะอื่นเอ่ยไปตังสถานีวิทยุนะ ตุ๊ลุงก็จะได้สวดมนต์กั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลนะ อ้าว นอนสูดก็ได้นะลุงนะ ไปลุกมาเติมมันหนาวอยู่นะ สียินนำเจ้าเนี่ยนะ นอนห่มผ้าอยู่หั่นน่ะดูนะ หลวงบ้างเขา หลวงโอนเขา แม่บุญพินเขาเนาะ ตึงหลวงตึงหลาย ว่าในใจ๋เอาก็ได้เน่อ ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย โด หลวงได้ยินอะหนูอะ โอ้ บุญโคนนี่แท้ ปิ้นสนามบอลเหมือนกัน มาโละโลโลเนี่ย ไป ฮู้นะว่าผีหลอกเลย ได้ตัวหมอกแมวนี่นะ อ้าว ก็สวดมนต์ไปเป๋นตี้เรียบร้อย ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า ปฏิบัติปัดโปอยู่วัดอยู่วา ขอหื้อมีสง่าราศี สืบทอดพระศาสนาไปปิ้นชงปิ้นชงไปปิ้นเนิ่นนาบุญศรัทธาได้สักการะปู๋จากราบไหว้เนาะ ยึดเหนี่ยวจิตใจ๋เปิ้นมาทำบุญทำกุศล หมายความว่าปฏิสัมพันธ์ปฏิสันถานต้อนฮับเปิ้นกับญาติกับโยมนะ มาทำบุญตานโกข้าวก็เอวังโหตุ มันแน่นใจ๋ปอนเมืองเฮานี่นะ เปิ้นว่าปอนโวหารนี่ดอก อี่แม่ฟังแล้วก็ โอ้ย มันมาติ๋มใจ๋ตั๋วเอ้ย หวานอินหวานพรม แต่ว่ายาวเข้าเจ้น แต่ว่ายาวเข้าเจ้น ไปเอาข้าวแห้งเนอะ เอาหมกปอหายปอดีเนี่ย ก็ขออี่ป้ออี่แม่เฮาเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า มีสุขภาพร่างกายสมบูรณ์แข็งแรงเนอะหลวงเนอะ กิ๋นข้าวลำกิ๋นน้ำลุง มีสุขภาพร่างกายและก็ใจ๋นะ หื้อกิ๋นข้าวลำกิ๋นน้ำลุง อยู่ก้ำจูปู๋จาวรพุทธศาสนา ปิ้นล่มโพธิ์ล่มไทร ลูกหลานตันเต้า อู้มนต์จาหวานปิยวาจานะ ปิ้นตี้ยึดเหนี่ยวจิตใจ๋ของลูกของหลานกั๋นต่อไปนะ เอาละ ต่อไปจะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง อนุรักษ์วรรณกรรม ภาษายอง ถ้าคนยองไม่อู้ แล้วใผจะมาอู้ อมใจ๋ก่ะ ภาษายอง ถ้ายองบ่อู้ แล้วใผจะมาอู้เนี่ยเนาะ ตุ๊ลุงปิ้นตุนอนุรักษ์เนอะ ภาษายองนะ อ้าว ในช่วงวันตี 3 ถึง 5 โมงนี้ก็มีอยู่เก้าสถานีนะหลวงเนอะ ก็มีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหินเนอะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ไหว้สาบารมีธรรมท่าน ผอ. เฮาเนอะ ลิงก์สัญญาณไปองค์ขลุงในเมืองได้ยินโทรถึงกั๋นแผวหลายดอยบุ สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนอะ FM 100.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์จำเริญ โชติธัมโม ตุ๊ปี้เลินเฮาเนาะ เปิ้นก็ปิ้นเจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ โดยอุปสันโต อุดเถิน ตุ๊ปี้โจ ลิงก์สัญญาณองค์ขลุง สามอำเภอฟังโทรถึงกั๋นนะ ฝาง ชัยปราการ แม่อาย สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอแสนป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้หูเฮา รุจิสมบัติ เงาคำ ลิงก์สัญญาณไปแล้วนะ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสักนะ ตำบลโขงเป๊า อำเภอจอมทองนะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านเจ้าอาวาส แล้วก็ท่านพระอาจารย์ชวลิต ชัยวังโสนะ อันนี้เปิ้นก็ลิงก์สัญญาณไปแล้ว โซนใต้ฟังกั๋นสบายตั้งแต่เพลงมาละนะ สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เนอะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ทั้งสองอุทัยตวยเนอะ จื่อเปิ้นเหมือนกั๋น ก็อี้ลอ ตกลงกั๋นลอ เอาปลัดให้คนนึ่ง เอาสมุให้คนนึ่งก่ะ สถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ สถานีวิทยุ เพื่อการศึกษาและก็พัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยี และการจัดการ กฟผ. แม่เมาะ ลำปาง โอ้ ขอบคุณเนอะ เก้าสถานีนี่นะ ศรัทธาญาติโยม กำเดียวก็ 4 โมง น่านฟ้าเรดิโอ โดยคุณลุงนิรันดร์ ปันดอนตอง ก็จะลิงก์สัญญาณตั้งป่าแดดปู้นนะ ตั้งบ้านแม่โนนครับปู้นนะ แม่พิมพ์ครับปู้นนะ ก็จะได้ฟังกันอย่างจุใจนะ คืนซ้ายคืนขวาก็ฟังไปนะ ฟังกันไป แต่เจ้าก็ขอบคุณตังพระครูประมวลนะฮะ ปันดอนตองจาก วสก. วังสวนกล้วย เปิ้นก็โทรมาหื้อกำลังใจหลังไมค์ แล้วก็เอิ้นไปตังแม่สีทอน อันนี้แม่สีทอนนี่นะ แม่สีทอน ปันวารี วังสวนกล้วยนะ เอา ศรัทธาญาติโยมก็ขอบคุณเน้อ ตี้สถานีตี้เปิ้นจะได้ลิงก์สัญญาณไปนะ วันนี้มาปบมาปะกั๋นตะลงกับวันนั้น ศุกร์เน้อ ศรัทธา พรุ่งนี้ก็จะเป๋นวันเสาร์ มีกิจกรรม โอ้ ผู้คนจะมาหลายเน้อ ศรัทธาเน้อ เปิ้นจะมาวัดมาวากั๋นในอันวิทยุไปนะ มันจะมาวัด มาวัดนี่ มาวันนี้กะ วันนี้วันศีลนะ วันพระวันศีล ศีลหน้านี่ก็จะเดือนดับ เดือนดับก็ไปหาเดือนแฮม ออก 8 ค่ำแล้วก็เดือนยี่ปิงอันนี้ เดือนยี่ปิงแล้วก็หมดฤดูกาลอันกฐินน่ะเนาะ ศรัทธาเนาะ วันพุธนี่ก็จะมีการไหว้พระฮับศีลตามกิจกรรม ขอสุมาเด้อเนาะ เสาร์แล้วนี่ก็อันไฟฟ้าดับ พี่น้ององคาหลวงตอนในเมืองก็ไม่ได้ยิน เสาร์พุธนี่เอาใหม่ ตั้งหลักทำใหม่เนาะ ตั้งหลักทำใหม่ มันไฟฟ้านี่มัน ถ้ามันดับไปแล้วนี่ก็จบข่าวนะ อันนั้นก็ พรุ่งนี้ก็จะมีกิจกรรมโยงเข้าพระเจ้า โยงเข้าบาตร สุมาแก้วเจ้า ห้าโกฏากกันเนี่ยกะนะ คุณจะมาหนักมาหลาย ใส่บาตรหยาดโปกกันนี่นะ เนาะ ก็ว่ากันไปตามสไตล์ตุ๊ลุงเนาะ มีปิดมีภัยหยังกับไผ ศรัทธาญาติโยมมาโดยจิตโดยใจ โดยจิตอาสา ม่วนอกม่วนใจนะ ได้มาปะมาปบกับป้อออกแม่ออก ศรัทธาญาติโยมทั้งหลายนะ ต่อไปก็ขอเอาข้อความของแม่เดือนเพ็ญ ทิมหว่างมาดำกำเนอะ อันนี้มันม่วน ศรัทธาญาติโยมทั้งหลาย เป๋นข้อคิดในธรรมนะ แล้วก็กำเดียวตุ๊ลุงก็จะว่าธรรมอยู่เนาะ จะว่าธรรมอยู่ อันนี้เปิ้นบอกว่า อย่าไปวิตกกับสิ่งที่ผ่านมาเนอะ ความพ่ายแพ้ หรือว่าความผิดหวัง ความสุข หรือว่าความตุ๊กข์ เพราะหากชีวิตมนุษย์จะเรียบง่าย คงจะเริ่มต้นโดยการบ่ร้องไห้เมื่อแลเกิดแล้วนะ เฮาไห้ดู กำก่อนนะ เปิ้นไห้ดู เกิดมาไห้ ไห้แต๊ๆ นะ เปิ้นว่าเปิ้นขยายปอดว่ะนะ คนเฮาเกิดมาพร้อมกับเสียงร้องไห้ของตัวเอง แต่ถ้าว่าเฮาตายนะ ศรัทธา เฮาบ่ไห้แหละ พอเฮาตายแล้วนี่ มันก็จะมีเสียงร้องไห้กับคนที่เปิ้นยังอยู่อะนะ โอ้ ช่วงระยะเวลาห่างกัน เรียกว่าชีวิตคน เกิดก็ไห้ ตายก็ไห้ เอ๊ะ กันเนาะ ศรัทธาเนาะ มันคนเฮานี่มันถึงอ้าหรอก แล้วเปิ้นบอกว่าข้อคิดเนอะ แมวมันชอบกินปลา แต่แมวมันก็ลงน้ำบ่ได้ ปลามันชอบกินไส้เดือนเนี่ย แต่ปลามันก็ขึ้นมาจากฝั่งมาตางบก มาเซาะหาไส้เดือนบ่ได้ แน่ มันจิดู ชีวิตคนเฮามีได้ มีเส มีทั้งได้เลิก แล้วก็ต้องลุ่มเลิก แน่ แต่กันเนาะ ลุ่มเลิกเนาะ ยกเลิก ยกเลิกอ่ะ ในชีวิตคนเฮานี่บ่มีทางตี้ทุกอย่างมันจะเป๋นดั่งใจเฮาหมดนะ ศรัทธา มันมีขาดมีเกิน มันมีสมคะเนอะนะ ก็มีขาดมีเกินพองเอ๊ะ จงอย่าไปคิดเล็กคิดน้อยกับไผ เพราะว่ามันบ่คุ้ม ศรัทธาเอ้ย มันบ่คุ้ม การเปิ้นเล่าหน้าจ๋าขวานเนาะ ก็เพียงลมปาก แล้วมันก็ผ่านไป ไปกึ๊ดหนักนะหลวงเนอะ แล้วมันก็ผ่านไปนะ ลมปากนี่นะ จะบ่ได้ไปใส่ใจ๋มันเนาะ เดี๋ยวมันเมยกางเขาตึงย่างไปอะนะ จงอย่าจริงจังกับตั๋วเองเกินไป เพราะจะทำลายตั๋วเองเน่อลุงเน่อ เอา จงอย่าไปจุมปักอยู่แต่ในอดีต เพราะมันแก้ไขหยังบ่ได้ขึ้นมาแล้วนะ แก้ไขบ่ได้ว่าเนี่ย โอ้ มันผ่านไปแล้ว แก้ไขบ่ได้แล้วนะ แต่เอาปัจจุบันอนาคต มันพูกยังมาเตอไปกึ๊ดเตอ เอ๊ะ เปิ้นจะลดความถี่อะตุ๊ลุงนะ ก็มันยังมาเถิงเตอนะ แหมหน่อยฟังดิจิตอล บ่ได้อยู่ในแพะในป่า ได้ยินบ่ได้ อย่าบอกหื้อ เนาะ ซ้ำจะดีเหลือเก่า เห็นนะ จงอย่าจริงจังกับปัจจุบันมาก เพราะว่าชีวิตยังคงจะเดินหน้าต่อไป เนี่ย เดินหน้าต่อไปได้ลงเนอะนะ ในโลกนี้บ่มีหยังตี้จะเป๋นของเฮาแต๊ๆ นอกจากสุขภาพสมบูรณ์แข็งแรง อันนี้กะศรัทธาเนอะ ร่างกายเฮาสมบูรณ์แข็งแรงนะ เหลือเปิ้นถูกหวยเกินเนาะ จะบอกหื้อนะ คนเฮานี่มันแน่ดู โอ้ บางคนน่ะ จำแนกออกมาเป๋นอย่างเปิ้นอย่างกำนะโยมนะ บางคนนี่ขี้ริ้วขี้เหร่จัดงามนะ ขึ้นมีเงินแน่ ปุตโตเป๋นป้อเลี้ยงนี่เนาะ แต่บางคนปุตโตหางคือจะดี ปุตโตขาวโจ๊ะโละ ผ่ออย่างนายแบบนางแบบนะ เฮ้ย ตุ๊กข์ไร้เข็ญใจ๋ได้หมออ่ะ มันใจ้สมคะเนนะเนาะ แต่บางคนก็พิกลพิการ แต่ว่าสมอง แล้วก็อันความคิดสุดยอดเนี่ย มันแน่ซะนะ แล้วแต่กรรมไผกรรมมัน อ้าว อันว่ามาจากสุขภาพใจ๋ตี้เข้มแข็ง แล้วก็กำลังกายเปี่ยมไปด้วยกำลังใจ๋เนี่ย กำลังกายกำลังใจ๋นี่มันกู้กั๋นเนาะ เขาว่าไปเป๋นปี้กับน้องนะ เป๋นปี้กับน้อง อย่างกายกับใจ๋กั๋นนะ กายเป๋นนาย ใจ๋เป๋นนาย กายเป๋นบ่าว อย่าได้อวดเรื่องเงินเรื่องทองเนอะนะ จะไปอวดเรื่องเงินเรื่องทองเนอะ ปวดตัวต๋ายไปแล้วก๋ายเป๋นเศษกระดาษทันที หลวงหานเนี่ย อุดดี้อะ อุดดี้เปิ้นเอาไปผ่อเช็ค ผ่ออัน เปิ้นเรียกว่าเซฟไปกั๋นเนาะ ปวดโถ หมอเสงอะ สตางค์เปิ้นเจ็บเมือฝากธนาคารเนาะ เปิ้นเก็บไว้ตู้เซฟ ปวดโถ เป๋นล้ำหล่อโพงบ่กะหลง นะ ขนาดแล้วนะ ก็เป๋น ตกเป๋นของลูกของหลานต่อไปเนาะ ผู้สืบทอด ได้หยังไปพ่องหมอเสงก็ขาวกับดำบาปกับบุญเนาะ ตี้เปิ้นทำมา อย่าได้หยังไปสักอย่างนะ อย่าไปโอดเรื่องหน้าตี้ก๋านงานนะ ถ้าเฮาลาออกก็จะมีคนมาแตนตี้ อาจจะทำดีกว่าคุณอีกนะ อย่าโอดเรื่องบ้านเรื่องรถเนี่ย ต๋ายไปแล้วก็เอาไปตวยบ่ได้ ทายาทของคุณนั่นแหละนะ จะได้สืบต่อ เมื่อคุณหมดเวลาเนี่ย คุณอย่าอวดเรื่อง คุณควรอวดเรื่องสุขภาพสมบูรณ์แข็งแรงดีกว่า นี่เนาะ โอ้ ปีหื้อพองแข้งขา เอาเขาเอ้ยนะ คบหงาบหงาบหงาบไว้นะ ปุตโต เอ เขาว่าตุ๊เป๋นโรคเก๊าแฮก้า ก็ถ้าถ้าแม่นเหมือนกั๋นเนี่ย มันเจ็บหัวเข่า พดไปเก๊าขาพุ้นนี่ มันแก้นไปหมดนะ ปุตโต พดแปวหลังว่ะ ว่าไปแบบนั้นน่ะ สุมาเด้อ นะ คนอื่นต๋ายเนาะ สมมุตินะ คนอื่นต๋ายไปแล้ว คุณยังนอนริมทะเลเนี่ย ยังนั่งจิบน้ำชากาแฟ ดูลูกชมหลาน ผ่อลูกผ่อหลาน อย่างมีความสุขและเข้าใจในชีวิตนี่ เนี่ยซะนะ โอ้ มากึ๊ดฮอดเฮาหน่อยเนาะ ละอ่อนวัยรุ่นก่อนนะ หลิ้นกั๋นเนี่ย หลิ้นแล่นกั๋น ไปเลี้ยงงัวเลี้ยงควายด้วยกั๋น เดี๋ยวนี้ โอ้ เขาไปไหนหมด โอ้ เขาไปก่อนเฮาแล้วเนี่ย เนี่ย เขาไปก่อนเฮาแล้วเนี่ย เฮายังอยู่อยู่เนี่ยนะ ก็ยังเป๋นบุญอยู่เนอะ อ่ะ เปิ้นคิดนำอย่างนึ่ง 10 ปี๋ 10 ปี๋เจ็ดเตื้อนะ 17 เตื้อก็เป๋น 70 ปี๋นะ เปิ้นก่อยๆ ฟังไปนะลุงเนอะ เปิดใจ๋ฮับแล้วก็จะปะว่าความสุขมันเกิดมาบนโลกนี่นะ เปิดใจ๋แล้วฮับจะปะแต่ความสุขตี้ได้เกิดมาในโลกใบนี้เนอะลุงเนอะ นะ ชีวิตของเฮาเนี่ย 10 ปี๋กี่ครั้งกั๋น จะมีสักกี่ครั้งกั๋น เปิ้นว่าถ้าคนเฮาโดยอายุเฉลี่ยนะ 70 ปี๋นะลุงเนาะ 70 ปี๋นะ เฮาจะมีอยู่ 10 ปี๋เจ็ดเตื้อเนาะ เจ็ดเตื้อนะ 10 ปี๋แรก เอามีหยังพ่อง โห ก็แลเกิดนี่ ไร้เดียงสาอยู่นี่ หมดไปกับความไร้เดียงสานะ เป๋นละอ่อนอยู่ดู ก่ำลังวัยแลเกิดนะ ถ้าว่าสอง ข้อตี้สองนะ 10 ปี๋ต่อมา 10 ปี๋ตี้สองมัน 20 ปี๋แล้วลูกเนาะ ก็หมดไปกับก๋านศึกษาฮ่ำเฮน เล่าเรียนดู เล่าเรียนละนะ สาม ข้อตี้สาม 30 ปี๋แผมเนาะ นะ 10 ปี๋ต่อมา หมดไปกับก๋านทำก๋านทำงานใจ๊จีวิต นี่ แล้วก็สี่ แล้วกั๋นสี่ก็ 40 ปี๋นะ ข้อตี้สี่ 10 ปี๋ต่อมาก็หมดไปกับก๋านสร้างฐานะ สร้างครอบครัวเน่อ มีฐานะ มีครอบครัว มีลูกมีเต้า ข้อตี้ห้า 10 ปี๋ต่อมาก็คือ 50 ปี๋นะ บ่ตกกึ่งร้อยแล้วนี่ หมดไปกับก๋านลงหลักปักฐานฮักษาสิ่งตี้หามา นี่เนาะ เอา ต่อไปข้อตี้หก 10 ปี๋ต่อมาก็คือ 60 ปี๋นะ โอ้ อันนี้ขึ้นแตนแล้วนะ แตนหยัง แตน สว ได้กิ๋นเงินเดือน หมดไปกับก๋านดูแลสุขภาพก๋าย สุขภาพใจ๋นะ หื้อแข็งแรงเน่อ ยุคนี้วัยนี้นะ วัย 60 ปี๋นะ ผ่อสุขภาพเน่อ ผ่อลมหายใจ๋นะ อาจ๋ารย์วรรณชัยเปิ้นว่า ดูลมหายใจ๋ 7 ปี๋สุดท้าย ข้อตี้เจ็ด 10 ปี๋สุดท้าย หมดไปกับก๋านปล่อยวางทุกสิ่งทุกอย่าง รอคอยก๋านกลับบ้านเก่า โอ้โห ผมใจ๋หายวาบอ่ะ คนเฮาก็ตึกเอียเนาะ แต่ละปี๋ แต่ละ 10 ปี๋ตี้ผ่านไปนะ มันไวเหมือนโกหกเนี่ย มันไวเหมือนขี้จุนะกะ โกหกอ่ะ บ่นานก็จะสิ้นปี๋ผ่านไปแถมแล้ว เหลือแถม 2 เดือนหลงเอ้ย จะได้ Happy New Year แล้ว จะลองความแก่ เข้าดาวน์เนาะ เนี่ย มันจะผ่านไปทั้งปี๋ มันก่อนตุ๊ลุงปี้น้อยนักเลงเนี่ย ปะตู้ แต่ละปี๋เนี่ยมันยังมามึนนานล้ำเลย ป.1 ป.2 ป.3 ตก ป.3 ไปปี๋ก็เปิ้นไล่กุ่นไปมา ป.4 อ่ะ มันสามารถมึนล้ำเลยเนาะ เดี๋ยวนี้เสี้ยวเดียวก็เดียวปี๋ เดียวก็ปี๋เนี่ย มันกึ๊ดฮอดยามมื้อเนี่ย ลุงออกรายการเนี่ย ก็เดียวก็พัด ก็เดียวก็พัดอ่ะ ปะโถ คุ้นข้อมูลตวยบ่มันเดิน อ๋อ แม่เดินเพ็ญมาเดี๋ยวนี้ แล้วก็มีหยังตี้เฮาทำไปแล้วมากมาย แล้วก็ยังมีหยังอีกมากมายตี้เฮายังไม่ได้ทำ นี่ เวลาคือหน่วยเงินเนอะ หลวงนะ เวลานะ มันคือหน่วยเงินอยู่ในกำมือเฮา ของเฮาแล้ว ตี้เอาไปแลกสิ่งอื่น สิ่งอื่นนี่หยัง เฮามี เฮาเอาเวลาไปแลกงาน นี่ เอาไปแลกงาน แล้วเฮาเอางานไปแลกเงิน ดู มันซ้ำกั๋นนะหลวง เฮาเอาเวลาไปแลกงาน แล้วก็เอางานไปแลกเงินนำกั๋นนะ แต่เฮาบ่เกยเอาเงินไปแลก แต่ว่าเฮาบ่เกยเอาเงินไปแลกเวลาคืนกลับมาได้สักที เนี่ย เวลามันหมุนไปติ๊กๆ อะ มันโวยอะ หลวงเอ้ย ถ้าสิ้นปี๋แถมแล้ว มันถอยหลังบ่ได้ นาฬิกามันไปตางหน้าติ๊กๆ โด ถ้าสมมุตินะ เปิ้นว่าถ้าเฮามีธนาคารเวลาไอ้น่ะเนาะ หลวงเนาะ ธนาคารเงินเฮามีอยู่แล้ว เฮานับเข้าบัญชีแล้ว เหลือแต่หื้อน่ะ โอ้โห เหลือ 8,000 เว้ยเนี่ย เหลือจะตั้ง 8,000 ใบธนาคารไปนี่ละ ไอ้กะ เบิกได้หลายเตื้ออยู่อะ เปิดมากำปัน กำปัน กำปัน ยุคโควิดเนี่ย มันมีตี้ไหน แต่ว่าธนาคารเวลาเนี่ย ไผมีพ่องนะ เอ๊ะ บ่าเดี๋ยวนี้เฮาจะไปผ่อนั้น ธนาคารเวลาเฮาเหลือแต่หื้อจ๊ะอะ เหลืออยู่ในโลกเนี่ย ถ้าธนาคารเวลามีจริงนะ เฮาก็บ่เกยมีสมุดบัญชีสักเล่ม ตี้เฮาจะได้ดูได้ว่า ตอนนี้เราเหลือเวลาเท่าไหร่ แถม 80 ปี๋เนาะตุ๊ลุง นี่นะ บ่ตกพอดีอยู่ แถม 80 ปี๋อะเนาะ เฮาฮู้ว่าเฮาใจ๊ 10 ปี๋ของเฮาไปกี่ครั้ง แต่ว่าเฮาบ่อาจฮู้ว่าเฮาจะใจ๊ 10 ปี๋ตี้เหลือนี่ได้แถมกี่ครบ ได้แถมครบก่อ ไอ้นะ 70 ปี๋ ศรัทธาญาติโยม 10 ปี๋เจ็ดเตื้อก็ 70 ปี๋ บางคนบ่ถึงนะ บางคนก็ล้ำ 80 90 100 ก็ยังมีนะ แต่บางคนก็บ่ถึงนะ ชีวิตเหมือนการเดินทาง เรือนร่างเหมือนศาลาที่อยู่อาศัย ศาลามันปุมันปังไป อยู่บ่ได้ เฮาก็เตียวออกมานะ เนาะ เหมือนว่ามันบางพ่องก็ 40 50 60 ก็ล้มหายตายจากกั๋นไปก็มี แต่บางคนก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี อย่างในธรรมเปิ้นว่าเนาะ ป้อยต๋ายไปก็มี พ่องก็เตียวมาได้ 70 80 กิโล เนี่ย มันเป๋นหยัง พ่องก็เตียวมาได้ 5-6 กิโลก็อิดอ่อนมอย เหลือกำลังก็ยั้งด้วยกาลนานเทิน แต่นั้นก็คือสำคัญ แต่นั้นก็บ่สำคัญเต้ากับเฮาใจ๊จีวิตใจ๊เวลา 10 ปี๋ของเฮาเนี่ยคุ้มค่าหรือไม่เนี่ย เอา เมื่อเฮาหันหลังกลับมาขอหื้อ เปิ้นว่าจีวิตคนเฮาจะมี 10 ปี๋สักกี่ครั้งกั๋น ใจ๊ 10 ปี๋ เจ็ดครั้งของเฮาเนี่ยคุ้มค่าหรือเปล่า นี่ แล้วเปิ้นก็บอกว่า สวัสดีกับ 10 ปี๋ปัจจุบันนี่เนอะ เอาปัจจุบันไว้ก่อนของท่านเขียน ตี้เปิ้นเขียนมานะ เอาสรุปเลย เปิ้นสรุปว่าจีวิตของเฮาเรียบง่าย หื้อสนุกสนานกับก๋านใจ๊เวลาใจ๊จีวิต 30 เปอร์เซ็นต์ ตี้เป๋นของเฮานะ เปิ้นว่า บ่เจ็บปวดแต่ก็ต้องบำรุงร่างกายนะ บ่เจ็บบ่ปวดแต่ต้องบำรุงร่างกาย ผ่อร่างกายผ่อง บ่กระหายก็ต้องดื่มน้ำนะโลงเนอะ น้ำเป๋นยานะ ศรัทธาเนอะ น้ำนี่นะ ลูกหม่ำเจ้ากิ๋นน้ำมันขับถ่ายดู ขับถ่ายท้องของเสนะ น้ำนี่เป๋นยาเนอะ ดื่มน้ำนะ บ่กระหายก็ต้องดื่มน้ำนะ แล้วก็วุ่นวายแค่ไหนก็ต้องปล่อยวางนะ ปล่อยวางเด้อ ลูกหลานมาเยี่ยมอยู่ถ้อยฟังกำ จ้านสูอย่ามาลึกมาฮ้าย ปล่อยเขาเถอะหลง วันวัยเขาอยู่ แหมหน่อยมันตึงอัน เขาตึงกลับใจ๋ได้ มันวัยรุ่นมันก็ไปอย่าง มันจะฮู้กั๋วต๋ายอย่างโด มันใจ๋ฮ้อน ก็แม่นหลงยามก่อนนึงจะเน็ดเนี่ย มันจะเหนอ เนาะ ก่อนจะเน็ดโอ้ เนาะ เดี๋ยวนี้มันไปไวของเขา เฮาว่าอย่างเขาบ่ฟังกำก่อนแล้วหั่นน่ะเนาะ แถมหน่อยนี่มันตึงจะสำนึกได้ ปล่อยมันนั่น ป่นขอดมันก่อนนะ เปิ้นว่ามันป่นขอดก็ดีอะ มีเหตุมีผลแต่ก็ต้องยอมคุณนะ แต่ก็ยอมคุณ ซ้ำเตื้อเฮาว่าดีอย่างอี้แต๊ๆ นะ เขายังว่าบ่ดีก็ปล่อยเขาเถอะเนาะ ยอมเขาไป มีอำนาจแต่ก็ต้องฮู้จักถ่อมตนเนอะ แต่ต้องถ่อมตนนะ นะศรัทธาเนอะ ถ่อมตน ถ่อมโต เปิ้นว่าไปตี้ไหนเนี่ย จะไปเอาหลักไป จะไปโอดฮู้ จะไปลุอำนาจประเพณีเปิ้น โง่ไม่เป็น เป็นใหญ่ไม่ได้ นี่นะ เปิ้นว่านะ เอาเงาไปก่อน ต้องผ่อเปิ้นก่ะ ผ่อลงผ่อไล่เปิ้นก่ะ เนาะ ไม่เหนื่อยแต่ก็ต้องพักผ่อนเนอะ ต้องพักผ่อน ว่าละหลงเอ้ย หลงพักผ่อนให้พ่อง กลางวีกลางวันนะก็จะไปประกับโซนกับหยังลำไปนะ มันโลกทุกอย่างนี่ ปั๊มเปิ้มปั๊มเปิ้มน่ะ บ่รวยแต่ก็ต้องฮู้จักปอเปงเนอะ หลงเนอะ ปอเปงให้พ่อง ธุระอยู่แค่ไหนก็ต้องฮู้จักพักผ่อน หมั่นเตือนตัวเอง หมั่นเตือนตนว่าชีวิตนี่แสนนักเนอะ สั้นนักเนี่ยนะ หลงใค่กิ๋นหยังก็กิ๋นเนอะ ใค่อยากหยังก็กิ๋น โอ้ย แม่นี่อยากจ้อผักปังล้ำเลยนะ กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบนะ กิ๋นน่ะ กิ๋นยามเมื่อเคี้ยวได้นะ เคี้ยวติ๋มปากก็หลงกิ๋นไปเถอะ ใค่อยากหยังก็กิ๋น บอกเขาก่ะนะ แม่อยากจ้อผักกาดล้ำเลยนะ เปิ้นว่าอยากเที่ยวเที่ยว อยากแอ่วแอ่ว แต่ไปแอ่วไก๋นะโลงเนอะ อย่าลุกยุคนี้ซ้ำฮ้ายอยู่เฮือนน่ะเนาะเนอะ ต้องออกบ้านออกคุ้มไปไหนอะ อยู่บ้านคือหลุมหลบภัยที่ปลอดภัยที่สุดยุคนี้นะ ตี้คนแน่นหนา คนชุมนะ ก็ไปแออัดเปิ้นนะ อยู่ตี้โล่งแจ้ง อยู่ระยะห่างนะ เรื่องกลุ่มอย่าเก็บไว้นะ เรื่องเขตปล่อยวางนะ สุขภาพ สุขสบายทุกเพลานะ ทุกเพลา เจ้นทุกเพลานะ ทุกเพลา เวลาตี้ยังจับมือไหว ก็เจิญจับมือกั๋นน่ะ มาสังสรรค์กั๋นน่ะ กับหมู่เปิ้นฝูงตี้ยังเหลือ ไปสังสรรค์กับเปิ้น เปิ้นพ่องอีกอะ เวลาตี้ยังโอบกอดไหว ก็โอบกอดกั๋นไว้ เพื่อความชื่นใจนะ ชื่นใจกับหมู่เจ้าหมู่เจ้าฝูงปู้นนะ หน้าตี้ป้อแม่นะ ทำหน้าตี้ให้ดีที่สุดคือหน้าตี้พ่อแม่ลูกสามีภรรยานะ ปี้ๆ น้องๆ เปิ้นป้องสหายคำ เป๋นเปิ้นตี้ดีกั๋นต่อไปนะ เป๋นป้อตี้ดีของลูกของเต้าอี้นะเนาะ ครอบครัวสุขสันต์มาก่อนเสมอ เวลาตี้อยู่ตวยกั๋นเนี่ย อย่าไปโขดไปเกลียดกั๋นง่ายๆ เน่อหลงเน่อ จะไปโขดไปเกลียดกั๋นง่ายๆ มี ตี้สำคัญต้องเป๋นผู้ให้ก่อนเสมอนะ หื้อผู้ หื้อก่อนน่ะนะ ติ๋มใจ๋สุขใจ๋ ตี้เป๋นผู้หื้อ มันติ๋มใจ๋ได้แต่ผู้หื้อนะ ฮู้จักขอโทษ แล้วก็สำนึกผิดทุกครั้งเมื่อทำผิดนะ สุดท้าย ท้ายสุดก็คือ ปล่อยวางแล้วก็พอเพียง คิดดี ทำดี พูดดี มีสุข อายุ วัณโณ สุขัง พลัง อ้าว จบ อันนี้ข้อคิดนะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่างนะ ตี้เปิ้นส่งข้อคิดมา ก็มีหลายอยู่นะ ศรัทธาตี้เปิ้นส่งกั๋นมา ไอ้นิกร ชัยน้อย พองก้านี่ หลายๆ ท่าน คุณแม่ เนี่ยก็ทองคำ พรหมมินทร์เขาเนี่ยนะ เปิ้นจังส่งมา ก็มีหลายอยู่นะ โอ้ ตุ๊ลุงก็ว่าจะว่าธรรมอยู่นี่ เอา แล้วก็มีแถมอยู่นะ ศรัทธาญาติโยม มีข้อคิดแถมอยู่ มีหลายอยู่นะ ตุ๊ลุงชวนเตอก็ อันมันเก่งอ่ะ นักรบอยู่ในสนามย่อมจะมีบาดแผล และเวลาว่ามีอาวุธนี่นะ แต่เตอเก่งไว้จะดี หือ จบรายการ อันนี้มันว่าสักคำหอยอ่ะ มันโหนฝอยไปทางอื่นเนี่ยเนาะ ชวนเตอเปิ้นส่งมาหื้อจะดี อันเตอก็ทำกำยังไงนะ เนี่ย ว่าจะเอานี่มาว่าก็ลืมไว้เนี่ย เฮีย เอา ตอนนี้ไป ตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งเกิน ยุคตี้ยังว่านะตุ๊ลุง ยุคหยัง ยุคโควิดกำจังไงเนี่ย เปิ้นมีข้อคิดเนี่ย ข้อคิดเปิ้นก็มี ศรัทธา มีแผวเข้าห้ำกำคือก้าอี้นะ ก็ยุคนี้สมัยนี้ก็ไปไหนก็จะไปละจะไปวางกั๋นนะลุงเด้อ ระมัดระวังเกี่ยวกับโรคภัยไข้เจ็บนะ อยู่บ้านอยู่จองนะ อันนี้ปี้น้องตังปุ้นเนอะ เปิ้นส่งมานะ ศรัทธา ก็ฟังเอาก็ม่วนนะ ศรัทธา เป๋นกำดีๆ ตังนั้นตี้เปิ้นส่งมานี่ ไปตี้ไหนก็ต๋ามก็จะไปลืมเนอะ นะ ปลอดภัยไว้ก่อน แต่ใดอัน เอาเข้าห้ำนี่ว่าก้ำเนาะ เปิ้นส่งมาเรื่องอันโควิด โควิดนี่นะ โควิด โควิด สังมาอิดแต๊ จุ่งจ้วยกั๋นแก้โควิดหื้อหาย เพราะอันตรายกิ๋นปุ๋มปอดไส้ นี่ ถ้าจะไปเหนือหรือเมือตังใต้ ควรปิดปากฮูดัง ควรปิดปากอั้นฮูดังโควิดนั้นแหละ ถ้ามันได้หันจักเสียทีมันเด้อลุงหน้าป่า นี่ โลกอันนี้เนาะ เกิดมาเปื้อฆ่าหมู่ฝูงคนนามนุษย์นะ ถ้าเจ็บป่วยต๋าย ล้มเจ็บป่วยต๋าย นั้นปอดทะลุ หลายล้านหมื่นอันแสนคน ดู ตึงทั่วประเทศทั่วโลก ทั่วโลกเนี่ยนะลุงนะ ห่างกั๋นสักนิด หนีกั๋นสักหน อย่าเข้าฝูงชนมากมายหลายหน้า อันเปิ้นแน่นนะ ก็ไปซื้อกาด ไปจ่ายกาด ก็ไปโวยมาโวย ได้จี้นี่แล้วก็ปิ๊กอะนะ ไปเปิ้นหมันอยู่หั้นมึน อันกำเนิดมันหนอ อยู่ไก๋แต๊ข้า มณฑลอู่ฮั่นของจีน โอ้ มันมาไก๋ มันนั้นแอ่วเซาะผ่อหาของกิ๋น ทั้งเตียว ทั้งบิน แถมขี่รถได้ เข้าเทคเข้าบาร์ ฮ้องลำหุยไห้ อันนั้นแหละนามันชอบ ไปเข้าบัดเข้าบาร์เนอะ เข้าวัดไปหยังนะ จักเข้าไปแฝงนะ แต่งเข้าไปหมอบแน่ จักเข้าไปแฝง แต่งเข้าไปหมอบ กับฝูงหมู่หนุ่มน้อยจายญิง กำนี้แหละมันจะดูต่างกิ๋น จากฮาจากคิงเข้าสู่โลกกว้าง รัฐบาลเขาก็ลุกมาต่อต้าน หื้อฉีดยาวัคซีนกั๋นพร้อม นี่ ซิโนแวคเขาดีเนอะ ลุงอาเปิ้นป้อง เจิญฉีดกั๋นได้ทุกคน เนี่ย ขอจบก่อนเต๊อะ ใจ๋ข้าสับสน เอาโหไปจ๋นใส่กิ่งไม้แห้ง เต้าอี้ก่อนแหละนายเฮย อันนี้ขอบคุณเด้อ แม่บัวไข่นะ แม่บัวไก่อีกอะ ล่าคำ เปิ้นนามปากกาว่าคุณพญาน้อย ห้วยสะแหล นี่ พี่น้องห้วยสะแหลเด้อ ห้วยสะแหลก็ตำบลหนองปลาสวายนะ ก็ขอบคุณตุ๊ลุงเก็บไว้หมดอะ แล้วก็เอามาเล่าปิ้นเตอปิ้นเตออีกอะนะ แหมกำนึ่ง อันนี้ก็ส่งมาจากอาจารย์ชัยทองขันจากหนองผาขาว อันนี้ตุ๊เจ้าต้องผ่อด้วยนะ ตุ๊เจ้าก็บ่ละโยม โยมก็บ่ละตุ๊เจ้า เปิ้นบอกไว้ว่า อาตมาเป๋นพระ อาตมาบวชพระละโลก ละตังโลกนะ อาตมาบวชพระละตังโลก ลมบุญโบก ปฏิบัติธรรมนำวิถี นี่เปิ้นเป๋นไทยเนี่ยเนาะ อาตมาบวชพระละทางโลก ร่วมบุญโบก ปฏิบัติธรรมนำวิถี ชีวิตพระอยู่พอเพียงเลี้ยงชีวี ญาติโยมมีบุญคุณค้ำจุนมา แต่บัดนี้โยมหมดสุขทุกข์มหันต์ ต่างพากันเหลียวแลชะแงหา โรคระบาดขาดหมอรอเมตตา มาเยียวยาพอหยัดยืนฟื้นชีวี เนี่ย อาตมาเห็นหลายชีวีขาดที่พึ่ง อาตมาจึงเปลื้องจีวรในตอนนี้ แล้วหันมาสวมใส่ชุด PPE เข้าพื้นที่มีผู้ป่วยช่วยเยียวยา ตุ๊เจ้าก็บ่ละนะ บ่ละตุ๊เจ้า เป็นพระไทยไม่ทิ้งโยมโทมนัส ออกปฏิบัติภารกิจจิตอาสา ช่วยญาติโยมด้วยหยาดเหงื่อเพื่อประชา ถึงเวลาสามัคคีพี่น้องไทย เนี่ย โยมช่วยพระ พระช่วยโยมประโคมกล้อง ไทยทั้งผองร่วมด้วยช่วยกันไว้ คนละเล็กคนละน้อยทยอยไป ไทยช่วยไทยพ้นวิกฤตโควิดเอ่ย นี่ 8 สิงหา 64 อันนี้ขอบคุณอาจารย์ชัย ทองขัน จากหนองผาขาว เป๋นป้อครูตุ๊ลุงเนอะ นะ เปิ้นส่งมา ขอบคุณหลายๆ เอามาว่าปิ้นเติมปิ้นเติมได้หลวงเอ้ย ก็อยากจะบอกว่า แม่หลวงเขา ตุ๊ลุงก็ต๋ามเถอะนะ มันเฒ่าแล้วหลวงเอ้ย ภูมิต้านทานเฮามันเหมือนก่อนนะ แต่ก่อนเนี่ยโปโตแข็งแรงกะ เดี๋ยวนี้ภูมิต้านทานนี่นะ ศรัทธา เฮาก็จะไปประมาท กาดจะไปตกนะหลวงเนอะ นะ ไปตี้ไหนก็ต๋าม ใครอยากเนี่ย บอกลูกหลานน่ะนะ ลูกหลานก็เหมือนกั๋นเนอะ กันไปไหนไก๋ๆ ก็ดี ลุกตอนใดมาก็ดีนะ ไปฟ้าวเข้าใก้ป้อหลวงแม่หลวงเตอเนาะ ภูมิต้านทานเปิ้นน้อย ซ้ำเตอก็ เดี๋ยวมันพันธุ์ใหม่มานะหลวงนะ พันธุ์ใหม่มานี่ร้ายแรงเนอะ หมออาการนะเนาะ ตั้งใดก็ดีโกอ่ะนะ โรคภัยไข้เจ็บนี่นะ ศรัทธาเอ้ย เอา เปื้อบ่เป๋นก๋านเสียเวลา ตุ๊ลุงจะว่าธรรมกั๋นเนอะหลวงเนอะ ฟังธรรมก่อน อันนี้ก็มีอยู่นะเนาะ ธรรมไทยก็มีเนี่ย ธรรมไทยของตุ๊อุ้ยอ่ะ เปิ้นว่ารักษาความดีจากอาจารย์ท่านพระมหากำมล โชติมันโต ปท 7 หรือว่าพระเดชพระคุณท่านเจ้าคุณพระศรีธรรมนิเทศโด เปิ้นอยู่หยังก็วัดสันป่าข่อยกำก่อนเนาะ ในกำมันแตนก็อำพุกเนาะ อันเนี้ยมันแตนอำพุก ตุ๊อุ้ยเปิ้นส่งมา เอาหังตุ๊ปีสมนึก สมเพชรก่อนเนาะ ไหนๆ ก็เปิ้นมีเจ้าภาพอยู่นะวันเนี้ย ก็เดี๋ยวเจ้าภาพตังใดจ้า เจ้าภาพตังปุ้น คุณแม่ครูเพลินพิษทิพย์พฤกษ์นะ จากบ้านแป้นนะ ก็เดี๋ยวก็มาประกาศ ประกาศรายจื่อ แล้วมีข่าวสารงานบุญด้วยนะ ข่าวสารงานพระราชทานเพลิงศพครูบาด้วยนะ เอา ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อจ๋ารย์นั่นอ้าย แพ้โป่งเมื่อไหนมาอาราธนาธรรมกับหนู ป้อจ๋ารย์ นี่ปานัง เดี๋ยวเอาใหม่ เอาใหม่ เอาใหม่ ป้อจ๋ารย์ นิพพานัง เยนะ กะลัง รัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปก็หลับไปนะหลวงเนอ ละโหกั๋นนี่ ฟังกั๋นแต๊ วิทยุมันดัง โบโตโทรศัพท์ดังนะ ยามเจ๊าอะกะเนาะ เอา แต่ว่าธรรมปอสมควรนะหลวงเนอ ของป้อเล้งณรงค์โดยกิตติวงศ์ ก็เดี๋ยวก็มาประกาศจื่อเปิ้นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ Imaṃ dhammadesanaṃ satthā sāvatthiyaṃ viharanto ārabbha kathesi sādhavo. ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านต๋าทำบุญตานหยาดน้ำนะ อุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอหื้อนาบุญนี้ไปรอดเร็วไว ดังเฮาจักไขบอกเล่าต๋ามดังนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พ้งสำราญยั้งจอดอยู่ในยอดอาราม อันเลื่องงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ว่ายังมีพราหมณาผู้นึ่งไซร้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสณี เข้าของมีนักโส ตร 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โหมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมากตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถาตังญาติกาป้อแม่ มิตรแก้วแก่สหาย อันจุติต๋ายไปสู่ปรโลก ไปนาราคาบกว่าเป๋นผี อันว่าต้านเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะเนงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ รัตติง ยังมีในคืนนึ่งไซร้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามะม้อยอยู่ในปราสาทสร้อยไส้สี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดขุงไปมา กะเนงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี ก็บางพ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจา กันว่าเขาพรากนาต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศไปบน พ่องกระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระตำบาปเหลือหลาย กันว่าเขาต๋ายมวยม้าง บาปอันเขาได้สร้าง ก็จักไปส่งอยู่หื้อได้เมือสู่อบาย จักมีอันใดจะหมายจ้วยกำ หื้อได้ล่วงล้ำตางผ่าน เฮาหื้อต้านไปหายังสรรพสัตว์ต๋าใหญ่น้อยใหญ่ จักรอดไขว่สันใด หื้อต้านไปหลายหลาก ลือบุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไซร้ เขาจักได้ลือจา พราหมณ์สังกาในใจ๋ กันอาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา ต้านพราหมณ์ก็มาจากล่าวบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบาน ตังเก๊าภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหารตี้พระทรงญาณยั้งจอด ก็ไปไหว้พระยอดต๋นสามตี้ แล้วก็ถามพระมุนีย่อสร้อย โดยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพ สัตตา มวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าวงศา กระทำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือตานไปนั้นเล่านา ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระย่อสร้อยบุญนา เตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เต๊อะ อะถะ โข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นงาม กั๋นว่าพราหมณ์ผู้เฒ่ามาต้านเล่าปุจฉา พระสัตถาต๋นผ่านแผ้ว ก็จึงไขคะอุบแก้วเตสนา ว่าดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่เกียรติคะนิงหา ญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกาตานไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียร กับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอด ไปจุจอดผันผายกั๋น ผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญบ่ไก๋กาหลีกลี้ หายไปตี้ตางใด เตี้ยงจักได้ไปโยกย้าย ออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา ดูราต้านพราหมณ์ผู้ใหญ่ ผู้มีใจ๋ใฝ่คุณนา ยังวงศาปี้น้องมิตรแก้วป้องสหายคำ อันอนิจจกรรมลาพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋บานจมจื้นเลื่อมใส ได้ตกแต่งปัจจัยตังสี่ มีแป๋งใจ๋กลี้เจยบาน มีตังอาหารข้าวน้ำวัตถุพร่ำนานา แล้วนำมาถวายตานแก่ภิกขุตังหลายน้อยใหญ่ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นคุณหลายมากกว้าง บ่อาจอ้างจาไข บ่มีสิ่งใดเปรียบได้นั้นแลนา ในเมื่อนั้นต้านพราหมณ์ผู้เฒ่า ฟังธรรมมา ฟังพระเจ้าไขจ๋าได้แก้ปัญหาหลายแล ก็หายแก่สังกา ก็หายแก่สังกา ก็มีใจ๋โสมนัสสาจมจื้นปีติตื่นเจยบาน ก็นมัสก๋านก้มกราบลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้หมายมีศรัทธาผู้ข้าตังหลาย พร้อมด้วยลูกเต้าและวงศา มีจิตเจตนามากกว้าง ประก๋านใดก่อสร้างตังบุญ เปื้อจักอุทิศหนุนไปหายังผู้มา ล่วงลับดับขันธ์ไปแล้ว หลอนว่าได้วางจิตใจ๋ไปบ่จ้าง ได้ไปตกต้องว่างจตุระอบาย ได้ตุ๊กข์ตกตุ๊กข์หลายไม่เอา ก็ขอผละบุญอันนี้เล่าไปยกย้ายพรากออกป๊นจากตี้ผาน ได้สุขสำราญล้ำเลิศ หื้อได้เมือเกิดเมืองสวรรค์ หรือผละบุญตานเตียมตันผู้ต๋ายมีมาก ได้เสวยสุขในภาคเมืองบน ก็ขอบุญกุศลอันนี้เล่าไปเติมเข้าจุหนุน หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วเนรปานบ่อย่าจะแลนา นิฏฐิตัง กิริยา อันกล่าวยังกาธรรมเตสนาทำบุญไปหื้อผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วหลวงเอ้ย หลับไปแล้วก้าหลวง หลวงโอน ตื่น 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 เอา จบไปนะหลวงเน่อ ธรรมนะ ก็ โอ้โห ไมค์นี่ดูด สะดุ้งยาว ก็ไมค์นี่ดูดปากแก บางทีเฮาจะดูดไมค์อะ ปะโธ่ ประเดี๋ยวนี้ก็ได้ชั่วโมงปายหน่อยนึ่ง ศรัทธาญาติโยมตังหลาย เวลามีเป๋อเลอะเน่อ ก็จะเอาอันนี้มาว่าแถมกำนึ่งเกินนะ ก็ก๋านกิ๋นก๋านตาน ตานน้ำตานธรรมก็ว่าไปแล้วเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างนะ ก็อย่างเฮาตานธรรมเนี่ยเนาะ ศรัทธาเนาะ ตานน้ำตานธรรม เดือน 12 ก็ดี ตานธรรมนี่เปิ้นบอกว่า อกาลิโก ตานได้ตลอดวันนะหลวงเน่อ นะ ตานได้ตลอดวัน แต่ว่าตานโก๊ะข้าวปู้นนะ ของกิ๋นสดๆ เนี่ย ก็ไปหื้อมันเลยเตง ทำบุญสังฆทานก็ได้ตลอดเวลานะ สังฆทานก็ตานได้ ตานสังแห้งเนี่ยเนาะหลวง ตานธรรมก็เหมือนกั๋นแหละ บ่ใจ้ว่าบักบุญเอาก่อนเตงเน่อ เตงไปแล้วบ่ได้ บ่ใจ้นะ แต่ก็ตานได้ อกาลิโก อย่างเปิ้นตานโก๊ะข้าวเนี่ยนะ ตอนเปิ้นก็ตึงก่อนเตงนะ ก็เป๋นธรรมตี้ว่าตานไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปน่ะนะ เปิ้นก็ว่า เอ๊ะ เฮาทำบุญตานไปหาคนตี้เปิ้นต๋ายไปแล้วได้ฮับก่อจาอี้นะ มันก็ได้ฮับอยู่ ศรัทธาญาติโยมตังหลาย เปิ้นก็มีหลายนัยนะ เปิ้นเกิดมาอย่างว่ารอฮับส่วนบุญเป๋นเปรต ปรัตถเปรตเนี่ยนะ ตุ๊ลุงก็ลืมไปนะ ถ้าหากว่าป้อหลวงแม่หลวงเฮาอี้เนาะ ปู่ย่าตาทวดเฮาเปิ้นทำคุณงามความดีไว้นัก นอนวัดนอนวา เปิ้นต๋ายไป เปิ้นอาจจะไปเกิดเป๋นเตวบุตรเตวดาเนี่ย โอ้ เตวบุตรเตวดาทำบุญหาไปเปิ้นบ่ฮอดเปิ้นแหละนะ เพราะว่าเปิ้นมีอาหารทิพย์ กึ๊ดเถิงก็อิ่มละ อิ่มทิพย์อะ หลวง อิ่มทิพย์อะ ก็ว่า โอ้ วันนี้นี่มาใค่อยากกิ๋นลาบขุมๆ เมื่อกำนะ กึ๊ดนี่ก็อิ่มอะนะ โอ้ มันไปโม่น มันบ่ได้เคี้ยวนี่ เนาะ มันบ่ได้เคี้ยวนี่ พ่องนี่ ปะโธ่ เปิ้นเข้า ธ.ก.ส. เข้าสหกรณ์อันนั้นนี่นะ เปิ้นต๋ายเนาะ เอาบ่า ลิ้นจุนเข่งบะบ่า จะลาบจิ๊นจุนเข่งบะ ก็ไปหันแก่กิ๋นนั่นเนาะ เดี๋ยวเปิ้นมาแล้ว หลวง ยุคนี้สมัยนี้นะ เปิ้นแจกข้าวกล่องปู้น ข้าวกล่องก็เปิงเหมือนกั๋นนะ ศรัทธา เปิ้นคิดเป๋นโหดูนะ เปิ้นได้มานี่สักเฮือจ้าว่าเนี่ย 50 กล่องปอ มัน 50 กล่อง มันกิ๋นจะกิ๋นอะ สำพองมันติวไปหื้อมันดู เอาไปหื้อลูกหื้อหลาน มันก็วิดอะเนาะ เอ้ย มันเป๋นจี้ดู แล้วก็แปงนะ ข้าวกล่องเนี่ย แล้วมันก็ลำนะเนาะ ก็เปิ้นไปสั่งทำอะ หลวงก็ อย่างข้าวมันไก่กา เนี่ย โขกคอมกอใส่โขกไข่นะ โขกคอม ผัดกะเพราอะนะ มันอาหารก๋านกิ๋นบ่าเดี่ยวมันมีนัก ศรัทธาญาติโยมตังหลาย โอ้ วันนี้นี่ตุ๊ลุงยังว่า ฉันข้าวยังบ่ปอลำมาแน่ ก็โทรตะแล็บแก๊บนั้นมาส่งเถิงบุญบ่าเดี่ยว ตี๋นดอยเนี่ยนะ อาหารจานด่วนเนี่ยเนาะ จะเอาสั่ง ปะโธ่ มันมีอันพร้อมเนาะ วันนี้ยังแควนหน่อย วันศีลนะ ก็เอาอันนั้นนี้นะ แคบหมู แคบมันกา น้ำพริกกานี่เนาะ เปิ้นมาตานโก๊ะข้าว เปิ้นมาทำบุญ ขยัน ขยัน แล้วก็ฮู้จักเก็บนะ ศรัทธาญาติโยม เฮามีการมีงาน จะไปกินง่ายจ่ายโอย มีข้าวของเงินคำสัมปติ เฮามาสังเกตนะลุงนะ ตุ๊ลุงมาตาม ตุ๊ลุงมาสังเกต ตุ๊ลุงเฮานี่นะ ตุ๊ลุงมาสังเกตว่าคนใดนะ เป๋นกู่ผัวโตเมียนะ คนใดตี้กู่เมียหื้อหน่อย เดี๋ยวมีเงินเนอะ นะ เดี๋ยวมีเงิน เพราะว่าเมียเปิ้นเก็บดีอะ อย่างนั้น คนใดตี้มันโศกเนาะ มันโอ้ กะมันแป้ เมียมัน กะมันเมียมันแป้นะ มันไปใส่อื้อเนาะ ใส่อื้อก็มาก็ผิดลูกผิดเมียกัน พอได้ พอสังเกตว่าได้ตุ๊ลุงหันมาหลายรายแล้วนะ การคนใดนะ เป๋นผัวแล้วโกเมียหน่อย มันถึงมีเงิน เจ้าของเนี่ย โอ้โต เอากันนี่เนาะ ตี๋กั๋น บุโผตี๋กั๋น เปิ้นว่าเตพบุตรเทวดาตี้ฮักษาหอเฮือนน่ะ หนีออกไปว่ะ ก็อย่างเตโจยาโมกะลุงอ่ะ เตโจยาโมนี่มันเป๋นปี้ มันเป๋นเปิ้นกั๋นโด เป๋นเปิ้นกั๋น เขาเกิดมาตวยกั๋น สาบานกั๋นว่าใผได้ดิบได้ดีก็บ่ละลืมกั๋นนี่กะ ตั๋วใดตกตุ๊กข์ได้ยากก็จะจ้วยกั๋นนี่กะ แยกต่างกั๋นน่ะ เตโจดีกะ เปิ้นได้นางจันตาเมดีโล แล้วก็ยาโมไปได้นางมาริกา อันนี้เป๋นทุศีลดู มันดี โปโตปากำเถงกำกับโปโตเป๋นผัวเปรตเมียผีนี่เนาะ เอากั๋นติ๊กๆ อ่ะ ด่ากั๋นเป๋นหมู่เป๋นเตพบุตรเทวดาเนี่ยเนาะ ฉะนั้นก็หื้อฮักกั๋นแปงกั๋น เปิ้นว่าหื้อมีธรรมมาสี่ข้อ คารวาสธรรมอะ เปิ้นว่าเนาะ สัจจะ ขันติ ธรรมะ เนี่ยเปิ้นว่า สัจจะ สัจจะความจริงใจ ธรรมะความข่มใจ จาคะความ ขันติความอดทนเนาะ แล้วก็จาคะ จาคะนี่ความเสียสละ ธรรมะสี่ข้อนี่ ในธรรมก็มีโด คารวาสธรรมนี่นะ อันนั้นก็มีความขยันหมั่นเพียร ศรัทธาญาติโยมทั้งหลายเนาะ เก็บเงินเก็บทองไว้ ยุคนี้สมัยนี้สำหาย มีหยังก็กินไปนะลุงเนาะ มันจะเหมือนอุดมสมบูรณ์เหมือนก่อน เฮามาหันวัดหันวาเดี๋ยว โอ้ หมองนะลุงเนาะ หมองอย่างใดก็เปิ้นมีงานประเพณีนี่ ก็เลยว่าถ้ามีงานประเพณีนี่มันโมนอย่าง โอ้โห ไปจ้วยงานเนาะ สมมุติว่างาน สมมุติว่าไปจ้วยงานวัดห้วยปันจ้อยเนาะ อรุณวิทยาวาส เฮาฮู้นี่ ตุ๊ลุงไปกู้ปีโล เฮ้ เห็ดถอบมันเกยออกนี่เว้ยนะ มันดึงมาแล้ว แลงมาดึงมา ไม่กล้า เห็ดถอบมันดึงมานั่งหั่นเนาะ ก็โฆษณาไปหน่อยก็เดี๋ยวมาแล้ว ก็เดี๋ยวมันลักเฮ้ย เห็ดถอบนะ แค่ว่ามันมันอยู่หั่น มันมึนแล้วเนาะ มันจะย้ายตี้ละ ไปออกตี้ ไปออกตี้ใหม่ดู มันเป็นนางกวนตี้ ปุตตะลุมแซมแล้ว ในคุณเฮาเนี่ย โอ้ ก็เจ้าเก่านั่นน่ะนี่ มันย้ายตี้นะดู อีเก้มีหันไปแข่งกองหลวง ตี้ในโฮงเฮนเนี่ย เฮาฮู้ดู แล้วนี่ โอ้ ร้าน อันนั้นร้านปะหกฟ้าตั้งเต็นท์หั้นดูเว้ยน่ะ โอ้ อันนั้นข้าวเก็บ เฮ้อ ข้าวเก็บ เก็บญี่ปุ่นเนี่ย มันนึกได้ดู อีเก้เปิ้นมีมาตรฐานอยู่ปื้น เก้าไม้สำสาโลงเนี่ย อันนั้นปุตโตสิงซ่ามาโยกมาหมุน มันโมนก่อนน่ะ เดี๋ยวนี้มันมีในหมดประเวณี บ่หื้อคบกั๋น บ่หื้อจุกั๋นเกิน 50 ไปเห็นแล้ว ศรัทธาจะเป๋นต๋ำนานไปกางานวัดนี่แฮะเนาะ เฮ้ย เป๋นดีเอ็นดู มันบ่มีงานวัดนี่หลายอย่างนะ มันกระทบหมดนะ นะ โฆษกก็ตกงานเนาะ อีเก้ก็บ่ได้เล่นเนาะ พระเอกเก้ นายเอกเก้ไปเซาะเกี่ยวข้าวหมดอะ นักร้องก็ตกงานเนี่ยนะ เครื่องเสียง พีเอส ซาวด์ก็ตกงานเนี่ย นี่ มันมีหมดอะ แม่ค้านายขายก็บ่ได้ขายในงานวัดเนี่ย โอ้ เอ็นดูนะ ผลกระทบเนาะ รอแถม 2 ปีหลง แถม 2 ปีนี่โควิดเนี่ยจะกลายพันธุ์เป๋นไข้หวัดธรรมดาไปละนะ มันจะมีอยู่ 5 ปีอะนะ อ่ะ จะได้ตุ๊ลุงอัน จะประกาศอันนี้กั๋นเน้อ ขอบคุณตางอันเจ้าภาพธรรมเปิ้นเขียนไลน์มานะ เจ้าภาพธรรม ก็คือเจริญพรขอบคุณแม่ครูเพลินพิษทิพย์พฤกษ์จากบ้านแป้นพร้อมครอบครัวเด้อ เปิ้นทำบุญตานกฐินวัดพระธาตุดอยน้อย ดอยน้อยจะตานพูกแล้วเนอะ วันที่ 30 พูกนะ จะตานกฐิน กฐินก็ได้รับความเมตตาจากอันเมตตาบารมีธรรม ครูบาอาจารย์เปิ้นก็คือตึงเนาะ เปิ้นก็จะมาบูรณะปฏิสังขรณ์ ติดคำหุ้มตองถาดตวยอี้นะ ก็ขอบคุณตางเมตตาบารมีธรรมอาจารย์ท่านพระครูปลัด ธินวัฒน์ ญาณสิทธิวาทีนะ ครูบาฟลุกนะ วัดโลกโมลี วัดยางกวงเนี่ย เปิ้นจะนำปาญาติโยมมาตานวันพุธนี่เนอะ สืบชะตาตวย สืบชะตาโลงตวยนะ วันพุธนี่ก็เป๋นวันตี้ 30 นะ จะตอดกฐินนะ ขอบคุณแม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น เปิ้นบอกว่า ฮอมตานกฐินหื้อ 100 บาท กัณฑ์เตศน์ตุ๊ลุง 100 บาท ขอบคุณเนอะ แล้วก็ขอบคุณตางป้อเล็งณรงค์ กิติวงศ์ เปิ้นก็ทำบุญตานธรรมไปหาป้อหลวงใก้ แม่หลวงจันทร์เป็ง กิติวงศ์นะ ตี้ล่วงลับดับขันธ์ไป แล้วก็ทำบุญอุทิศบุญกุศลแผ่ผายใยบุญไปหายังคุณแม่ทองพัฒน์ สะอาดล้วน แล้วก็คุณแม่ประกายคำ กิติวงศ์ ป่ามันนะ ป่ามัน ก็แถมตี้ล่วงลับดับขันธ์ไปนะ แล้วก็อันแม่เพ็ญขาวเตี้ยตวยนะ เปิ้นว่าห้อยตวยเนอะนะ ขอบคุณเนอะ แม่เพ็ญตาจ้าง เปิ้นตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินนะ จินาอิตวยนะ อ้ายอเนก ชัยกวิน เปิ้นก็ตานไปหาป้อสอนชัย ชัยกวินตวยนะ ต่อไปก็อันเปิ้นฝากประกาศมาแล้วลงเนอะ อันนี้ฝากประกาศเปิ้นมื้อหน่อยๆ นะ ได้รับว่านี่ กำหนดการบำเพ็ญกุศลพระราชทานเพลิงศพนะ พระครูพัฒนกิจโสภณนี่กันเนาะ พระครูพัฒนกิจโสภณ สุทัศน์ อันนี้เปิ้นอายุของเปิ้นนะ 59 พรรษา 39 โดยเปิ้นเป๋นพระครูอดีตเจ้าคณะตำบลตวยเนอะ ตำบลตาศาลา หนองป่าครั่งนะ อดีตเจ้าวัด วัดหนองป่าครั่ง นั่นแม่นละ ตำบลหนองป่าครั่งกันเนาะ ตำบลหนองป่าครั่ง อำเภอเมือง จังหวัดเชียงใหม่เนอะ ได้รับว่านี่นะ เปิ้นส่งมาขอเมตตาตุ๊ลุงประกาศหื้อกำนี่นะ เปิ้นจะได้พระราชทาน ณ เมรุชั่วคราว ณ วัดหนองป่าครั่ง ตำบลหนองป่าครั่ง อำเภอเมืองเชียงใหม่ ในวันอังคารที่ 24 ธันวา ปรากฏโอ้ ไกลอยู่ดูนะ 24 ธันวา เปิ้นจะเริ่มเปิดศพ หรือว่าเปิ้นจะลากผาสาทในวันที่ 24 ธันวาเนอะ เวลา 13 นาฬิกา พระสงฆ์จำนวน 16 รูปสวดพระพุทธมนต์มาติกา รับไทยทานนะ 15 นาฬิกา เปิ้นจะตานผาสาทสี่มุมนะ เปิ้นจะตานผาสาท พระสงฆ์จำนวนสี่รูป มีพระธรรมเทศนาหนึ่งกัณฑ์ ถวายผาสาทนกหัสดีลิงค์ ดู นกหัสนี่มันจะถูกๆ นะหลวง มันถูกเป็น 3-4 แสนปุ้นละนั่นนะ เอาอย่างมันว่าเนาะ ผาสาทนี่ คนตี้เปิ้นก๊าผาสาทหล่องกั๋นนี่นะ อันนี้มันเป๋นสินค้าเสนอขายบ่ได้ แล้วก็คนตี้จะใจ๊บริการต้องไปจูนะ ต้องไปจูเอาเอง ต้องไปสั่งเอา ไปผ่อเอานะ สมมุติว่าคนบ้านเฮาตายเนาะ เปิ้นต้องไปผ่อร้านผาสาทมีตางใด อันนี้มันของตาย โฆษณาบ่ได้หลวง อย่างอันอื่นเนาะ โอ้โธ่ เปิ้นมาถึงบ้านถึงจอง อันนี้เคิงโนดเนอะ โนดเฮา กันปอใจ๋ก็ถึงได้ซื้อนะ อย่างผาสาทนี่มันต้องไปอะ เสนอขายบ่ได้เนาะ ถึงไหนอะ ถวายผาสาทนกหัสดีลิงค์ แล้วก็อาราธนาสรีระสังขารอันไร้ดวงวิญญาณขึ้นสู่มณฑปผาสาทนกหัสดีลิงค์เนอะ วัน 15 นาฬิกานะ แล้วก็เวลา 19.30 น. ทุ่มกึ่งก็จะมีพระธรรมเทศนาหนึ่งกัณฑ์ แล้วก็พระสงฆ์จตุรวรรคสวดพระอภิธรรมเนอะ อันนี้วันที่ 14 วันแรกนะ 14 ธันวา วันแรกวันลากผาสาทเนอะ วันลากผาสาทนี่คนจะนักจะหลายตวย วันที่ 14 นะ ก็จะมีตึงวันเนาะ 14 ก็เวลา 10 โมงก็พระสงฆ์จำนวน 16 รูป สวดพุทธมนต์มาติการับไทยทานนะ แล้วก็ทุ่มกึ่งก็มีพระธรรมเทศนาพร้อมกับสวดพระอภิธรรมโดยทุกคืนน่ะนะ วันที่ 16 โอ้ เปิ้นมีกู้วันเนาะ วันที่ 16 ก็เหมือนเดิม เวลา 10 โมงก็พระสงฆ์จำนวน 16 รูปสวด อันนี้วันนี้แต่สวดพุทธมนต์ พระพุทธมนต์ธรรมนิยามสูตรรับไทยทาน ทุ่มกึ่งก็จะมีพระธรรมเทศนาค่ำคืนนะ พระสงฆ์จตุรวรรคสวดพระอภิธรรม วันที่ 17 นี่วันห้างวันดาเนอะ เวลา 10 โมงนะก็พระสงฆ์ 20 รูป สวดพระพุทธมนต์อนัตตลักขณสูตร ปุโธ อันนี้ในสูตรในตุ๊ลุงยังบ่ได้เด้อนี่นะ ต้องผ่อหนังสือ ปุโธ รับไทยทานแล้วก็เวลาทุ่มครึ่งนะ ก็จะมีแสดงพระธรรมเทศนาหนึ่งผูกถึงกั๋น แล้วก็พระสงฆ์จำนวนจตุรวรรคสี่รูปก็สวดพระอภิธรรม แล้วก็วันที่ 18 วันที่ 18 เสาร์ที่ 18 นั้นก็ธันวานะ วันตานนะกะ วันตานที่ 18 วันพระราชทานนะ 7 โมงก็ทำบุญตักบาตรเนอะ 13 นาฬิกาพระมหาเถรานุเถระจำนวน 40 รูปสวดพระพุทธมนต์อาทิตตปริยายสูตร ปุทโธ สวดอาทิตย์ตำแล้วนะ เจ้าอานัต วันนี้อาทิตย์นะ ก็มคณายกโอกาสเวรตาน กล่าวสุมาโคตาน กล่าวคำถวาย แล้วก็ถวายกัปปิยภัณฑ์ แล้วก็พระสงฆ์อนุโมทนานะ แล้วก็เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมงก็ประกอบพิธีพระราชทานเพลิงศพนะ พิธีขอขมา พิธีประชุมเพลิง พระสงฆ์จำนวน 10 รูปสวดหน้าไฟเนี่ย อันนี้นะ เปิ้นฝากประกาศมาในโรงเนอะ ผู้ก็จะประกาศทำอยู่นะ ก็คือหมายความว่าตั้งแต่วันที่ 14 ธันวา ถึง 18 ธันวาเนอะ แต่ละคืนเปิ้นก็จะมีกู้คืนน่ะ ฟังน้ำฟังธรรม กลางวันก็ไปทอดผ้าบังสุกุล ไปปูจาผ้า ไปปูจาโลไม้เงินโลไม้คำนะ งานศพตุ๊เจ้านี่มันงานหน้าหมู่นะโลงเนอะ งานส่วนรวมอะ ตึงไปในไปนอก เปิ้นไปจ่วยกั๋นนะ เปิ้นไปจ่วยกั๋น เปิ้นอยู่กับเฮามากี่ปีอะดู อยู่วัดมา 39 ปีอะดู ตุ๊ลุงสุทัศน์นี่นะ พระครูสุพัฒนกิจโสภณนะ อันนั้นก็ฝากประกาศมา แล้วก็ขอเจิญโลมทำบุญเปิ้นหมายเหตุนะ ใผจะไปออกโรงทาน ตึงกลางวันตึงกลางคืนก็เจิญได้เนอะ ออกโรงทานก็โทรศัพท์ของเปิ้นก็ 082 037 7949 นะ 082 037 7949 เนอะ ตลอดเวลานะ ผู้ทำประกาศทำกำนะ ขอเจิญโลมทำบุญทอดกฐินที่วัดดอยแดนเนอะ ยกจอฟ้าวิหาร บูรณะวิหาร โดยวันที่ 14 พฤศจิกาเนอะ พระหลวงสิงห์คำ พระหลวงศรีวังบังคมเนตร ปุ้นน่ะ ตุงปู่แดง แล้วก็ตองฝายดอยแดนเนอะ ไปกินไปตานด้วยกั๋นเนอะ 14 พฤศจิกา งานบุญกฐิน ที่วัดดอยแดนเนอะ ยกจอฟ้าวิหารโดยบ้านของงานแม่จำปี แม่จำปีฟังอยู่ จำปีวงฝัน 13 14 พฤศจิกา 64 ก็งานจุลกฐิน งานบุญใหญ่ที่วัดม่อนห้วยแก้วนะ ม่อนห้วยแก้วก็เปิ้นจะมียกยอฉัตร ซุ้มประตูวิหารหลวงตวยเนอะ ม่อนห้วยแก้วก็ 13 14 พฤศจิกายนนะ อาจารย์ท่านพระครูกัลยาณปราโมทย์ 30 ตุลาก็งานบุญกฐินที่วัดฝายหิน ที่ตั้งแห่งสถานีเนี่ยเนอะ มช. มช. นะ เวลาบ่าย 2 โมงเนอะ ก็ไปกินไปตานกั๋น 30 ตุลาที่วัดฝายหิน วันที่ 19 พฤศจิกาก็เปิ้นเดือนยี่ปิงพอดี ก็งานบุญกฐินสามัคคีที่วัดเสาหินเนอะ วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนเนอะ เปิ้นจะตั้งธรรมโลงด้วยเนอะ เตธรรมมหาเวสสันดรชาดก 13 กัณฑ์ โดย 19 พฤศจิกานะ ที่วัดเสาหิน ตำบลศรีบัวบาน ท่านเจ้าพระอธิการบุญส่ง โสภณจิตโต แล้วก็เจ้าอาวาส แล้วก็ท่านพระอาจารย์เอกพล ชุตินทโร รองเจ้าอาวาสเนาะ พร้อมด้วยคณะศรัทธา จัดกันขึ้นมา 7 พฤศจิกาก็งานบุญกฐินที่วัดพุทธศรีคีรี ขุนแปะปุ้นเนอะ อาจารย์วรรณชัย ชยานันโท เปิ้นสร้างพระธาตุเนอะ โอ้โต พระธาตุเปิ้นงามนะ ไปผ่อทะเลหมอกเนอะ ลงเนอะ โอ้โต โอ้ วัดเปิ้นงาม 7 พฤศจิกาเนอะ งานบุญกฐินที่วัดพุทธศรีคีรี ขุนแปะ 13 7 พฤศจิกาเหมือนกันที่วัดพระบาทอุดมเนอะ น้ำบ่อซาวานะ หลวงพ่อเปิ้นได้บูรณะพระธาตุนะ ก็ไปกินไปตานกันเนอะ วัดพระธาตุพระบาทอุดมเนาะ 7 พฤศจิกาเหมือนกันเนอะ 7 พฤศจิกาเหมือนกันเนอะ วันที่ 7 นี่ก็ โอ้ วันมงคลวันดี วัดหนองเหง ตำบลสันติสุขเนอะ พระครูวรธรรมานาถเปิ้นก็จะมีวันนั้นอะ แล้วก็ 6 พฤศจิกาก็งานบุญกฐินที่วัดดอยหลังถ้ำ ตำบลสลีเตี้ยนะ อำเภอบ้านโฮ่ง ท่านพระอธิการสมคิด ปัญญาวชิโร หรือว่าครูบาพันธ์เนอะ 6 พฤศจิกาที่วัดดอยหลังถ้ำ อำเภอบ้านโฮ่ง 7 พฤศจิกาเหมือนกันเนอะ งานบุญกฐินที่วัดป่าซางน้อย ตำบลบ้านแป้นนะ แม่หลวงดี แม่ดี แม่วันดี สุวรรณล้อมฝากประกาศมาเนอะ 29 วันพุธนี้ก็ วันนี้กะ วันที่ 29 วันนี้นี่เปิ้นจะมี โอ้ย หนูอะตัวจะใหญ่หรอ มันโกกำกึดตุลุงสักหน่อยดู ปุดโธ่ โอ้ อย่างใหญ่เลยนะ จะมาเถอะเนาะ สัตว์ผู้ยากมาอยู่ด้วยเฮา วันนี้วันที่ 29 ก็เปิ้นจะสืบชะตาหลวงเนาะ ที่วัดเหล่ายาวใต้ สืบชะตาตึงวัดตึงบ้าน เมตตาบารมีธรรมอาจารย์ท่านพระครูสังฆรักษ์ สมบัติอภิรัมมณีโย พร้อมกับคณะศรัทธาเนอะ ตุ๊ลุงก็จะไป มื้อนี้ไอ้แดงอย่ามาหับเนาะ ไอ้แดงเนาะ ไอ้แดงสลานะ มันมีสองแดง ปอเล่งแดงก็แดงหนึ่ง ปอเสี่ยวแดง และวันที่ 9 เปิ้นจะมีงานบุญกฐินเนอะ ที่วัดเหล่ายาวใต้ แล้ววันพุธนี้ไปลืมนะ ก็ที่วัดพระธาตุดอยน้อยที่ตุ๊ลุงอยู่เนี่ย จะมีงานบุญกฐินสืบชะตาโดยนะ จะได้รับความเมตตาโดยท่านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที หรือว่าท่านพระครูฟลุกนะ วัดโลกโมลี แล้วก็ยางกวง จะมาปินเก้าปินกันในวันพุธนี้นะ ต่อไปนี่ก็ตุ๊ลุงจะได้ตักตังไลน์สักหน่อยเนอะศรัทธาเด้อ เปิ้นได้ไลน์มาก็ขอขอบคุณตังแม่สุทัศน์ดีมูล แล้วก็แม่สุทัศน์ดีมูล แล้วก็อันดอยน้อยพัฒนา หนองหานสันทราย เจ้าอธิการวิชาสุจินโน เนอ ตุปิชา เจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาดด้วย ป่าซางบุญนะ ท่านอาจารย์สุทัศน์ด้วยเนอะ กันทวังด้วย ปอครูเฮานะ แล้วก็อารีกับไหว้สาเจ้าตุ๊ลุงฟังอยู่นะ แม่บุญลมมาปินตาจากหนองสมณะ สาธุสาธุฟังอยู่เจ้า แล้วก็มีป้อบุญธรรมชัยกาดด้วยเนอะ จากหมูเปิ่งนะ แม่แสงเอ้ย ชุติวงศ์ แม่แดงดอกตะล่อมนะ แล้วก็มีแม่ครูยา กศน. โดย แม่จิรพันธ์ โมป้อ พี่น้องบ้านไก่ปูน แม่ขจารบุญนะ กราบไหว้สาเจ้าตุ๊ลุงฟังอยู่ เพลงบ่าเก่าม่วนดีนะ พี่อ้ายไตโฮเฮาเนี่ย บรรจง กันทวงศ์ จากน้ำดิบเหนือ ตัวแทนนะ ฟังอยู่เนอะตุ๊ลุง สาธุสาธุ แม่คำแดงคลองมีจากเมืองฝางฟังอยู่ดูเจ้า บารมีวังใจชิดเนอะ บารมีนี่เปิ้นก็ว่าฟังอยู่นะ แม่พลอยจากป่าหาดด้วย ยายปันด้วยเนอะฟังอยู่นะ แล้วก็มีแม่เดือนเพ็ญทิมหว่างเนาะ แม่เดือนเพ็ญ ยายปัน แม่เดือนเพ็ญ แล้วก็อาจารย์พระครูสมุวิศวัตรวรกิจโจ แม่ครูทองคำที่วงคำจากเสาหินสีบัวบานด้วยนะฮะ แม่แดงอำพรจากแตนดอกไม้จอมตอง ตุ๊ปีหนุ่มจากวัดฝายหินด้วยเนอะ ทีมงานของการถ่ายทอดเสียงนอกสถานที่ ป้อเลี้ยงนารงค์กิติวงศ์จากแม่อายสันต้นมือนะ แม่อุ้ยน้องด้วย แล้วก็สุนีกองบุญด้วยเนอะ แล้วก็ตุ๊ปีโอมด้วยนะ ตุ๊ปีโอมนี่เปิ้นอยู่ปูน อยู่วัดทุ่งโป่ง ปโลมงคลมูลชีพด้วยเนอะ ชัดเจนดี กำลังฟัง ปุตโต ปิ้นกำลังใจให้ตุ๊ปีหน่อยนะ ปุตโต กินข้าวลำนั่นแล้วตุ๊ปีอ่ะ คุณโยมปียุพิน ปีน้อย หอมมาลา อันนี้ก็ฟังอยู่นะเจ้า จากแม่หยวก แม่หลวงสายฝน จันทร์กุลนะ จากหนองผาขาว ร้านพัฒนันด้วยเนอะนะ ร้านพัฒนันแซ่พันธุ์ แม่สุมาลังกาพินจากป่าหาดโดยฟังอยู่เนอะตุ๊ลุง นี่ อาจารย์ท่านมหาสมชาติด้วยเนอะนะ ศรีนวล แล้วก็มีปะหลวงศรีวังบางขมเนตร แม่ครูเพลินทิพย์ เพลินพิษทิพย์พฤกษ์ด้วยเนอะ แม่พันธาวันนะ แล้วก็สกาย 83 นะ ชมรมสกาย 83 นะ แม่ทองคำพรหมมินทร์โดยชมรมนักวิทยุสมัครเล่น ซีบีดอยหลังถ้ำ นิกรชัยน้อย ยัน อสม. โดยแม่บุญยวง แม่น้อย ปุณณแซ่พันธุ์เนอะ แม่ชีจินพานีอู่ทองโดยเนอะ แม่จันเรือนใสนะ แม่จันเรือนใสโดย โอ้ มีหลายอยู่เนอะ ขอบคุณนะที่เปิ้นตักมาตังหลายนะ ถ้าตุ๊ลุงตักไปแล้วก็ขออนุโมทนาในส่วนบุญกุศล ล้ำเวลามา 2 นาที ตอนนี้ไปตุ๊ลุงก็จะเอาอันนี้เปลี่ยนกันนะเนาะ เปลี่ยนบรรยากาศนะ หื้อศรัทธามีส่วนร่วมก็โทรกันมา พยายามเนอะ ตุ๊ลุงหลอกไผสักคนแหละ ไผโทรได้ก็โทรมานะ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง เจ้า อันนี้แม่น้อยก็มีอานิสงส์จากที่พี่สายนะเจ้าเนาะ ไก่ยี่เป่งแล้ว มีแก้วสหาย ขอหื้อยิ่งจาย พ่อแม่แก่เฒ่า เป็นประเพณีมีมาแบบเก่า ที่คนบักเก่าทำมา ผะติดสีสาย จิเปอปู๋จาองค์พระสัมมาสัมพุทธเจ้า มีตุ๊กตะ ตี้เปิ้นได้เล่า ใค่ปู๋จาเจ้าเน่อนาย ไอ้ตุ๊กตะมันตุ๊กเหลือหลาย น้ำมันสีสายก็บ่มีเจ้า อยากใค่ทำบุญกับเปิ้นแต๊เล่า จักซื้อกับข้าวก็บ่ได้ตาน เกิดมาจาตินี้มันแสนตุ๊กตาน แต่ว่าใค่ตานกับเปิ้นเน่อเจ้า ไปซื้อแคบหมูตี้เปิ้นทอดเจ้า ก็มาปั่นเอาน้ำมัน ก็ได้สองอย่าง เอากากกิ๋นกั๋น แล้วเอาน้ำมันปู๋จาพระเจ้า เพราะอานิสงส์ตี้เปิ้นได้เล่า แผ่นดินไหวเอาเปิ้นคอน ไอ้ตุ๊กตะบุญหลายแน่นอน แผ่นดินไหวคอนไปมา พญาเจ้าเมืองโสกราชาได้ยินข่าวมา แผ่นดินไหวเจ้าเจ้า เอาไว้ต่อบุญนะเจ้า แล้วก็กำยองวันละกำนะเจ้า วันนี้ก็มาเปอเลอะนะเจ้า ภาษาไทยแปลว่ามากมายเจ้า ไหว้สาเจ้า เปอเลอะเปอเตออี้น่ะเนาะ เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่าละอยู่ท่าดากอง ได้ฟังธรรมะตึงบ่หม่นหมอง ฟังตุ๊ลุงยองม่วนใจ๋เจียงท่าน ตั๋วของสายพิณอยู่บ้านตงซาน อำเภอเมืองปาน ต้านพระหมู่ 1 บ้านขอ ตึงบ่ได้ละเน่อ เอาเป๋นไม้ไต้นำตาง กู้ค่ำกู้เจ๊าฟังเป๋นประจ๋ำ กั๋นว่าโทรตันจะโทรกู้รายก๋านเน่อเจ้า วันนี้จะมาอันจ้อยเรื่องอานิสงส์ก๋านก๋วยสลากเน่อเจ้า เอาหน้อยเดียวเนาะ ตุ๊ลุงเนาะ เอาเลย สาบานญาโยมถมไปบ่ได้ ข้าจักก่อนใก้ ประวัติก่อนสาร ออกเป๋นนิทาน เล่าจ๋ากล่าวต้าน แม่กวมดอนใจ๋ ปงหินตงซาน บ่ได้จู๋ฝางหลายลับ เรื่องความเป๋นมาสลากกับพัด เมื่อเก๊าเริ่มต้นหนที เดิมอ่อนก่อนนั้น เมืองสาวัตถี เดือดร้อนเป๋นที บ้านเมืองฮ้อนไหม้ ล้มหายต๋ายกั๋น ตึงวันใจ๋ๆ บ่มีอันใดจ้วยก้ำ ตุ๊กข์ยากงับจ๋น ดิ้นรนเจ๋นล่ำ บ่มีหวังอันสบาย บ้านเมืองแห้งแล้ง ข้าวกล้าก็ต๋าย เยียะหยังอันใดบ่สมใผอ้าง ป้อพญาเจ้าเมืองเป๋นห่วงจาวบ้าน ตี๋ก๋องฮ้องดังแต๊ตั๊ก เปิ้นจวนกั๋นกิ๋นสลากกับพัด หื้อป๊นโศกเศร้าภัยมาร หื้อได้ป๊นเคราะห์ กรรมเก่าเวรหลัง จวนกั๋นกิ๋นตานสลากหนอเจ้า เมืองสาวัตถีใจ๋ดีบ่เศร้า จัดแจ๋งแต่งดาเอาไว้ เปิ้นได้จวนกั๋นไปตัดป่องไม้ เขียนจื้อใส่หั้นกู้อัน สำเร็จเรียบร้อยแล้ว เอาสูนกั๋นตกไหนจั่งมัน ยกตานเต๊อะเจ้า เดี๋ยววันหน้าไปต่อนะตุ๊ลุงเนาะ โอ้ ยินดี เจ้า ข่าวเรื่องนี้เจ้า ก่อนออกจากในธรรมมาแต่ง เจ้า กราบไหว้สาเน่อ ตุ๊ลุงเน่อ ขอบคุณนะเจ้าเน่อ สาธุ โต้ อันนี้ก่อน สาธุเจ้า แม่สายพิณ กัลยาเน่อ ก่อนไก๋จากในธรรมเน่อ เตื้อหน้าก็มาต่อแถม อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เพ็ญเอาเลย แสงไฟสว่างต๋า สาธรรมะ สว่างใจ๋ สว่างต๋าได้ แสงไฟ สว่างใจ๋ ได้แสงธรรมเจ้า ฟังชัดเจนเน่อตุ๊ลุงเน่อ อ๋อ ชัดเจนดีเนาะ เจ้า เจ้า ได้กำลังใจ๋ตุ๊ลุง ตุ๊ลุงเตศน์ธรรมละ ไหว้สาเจ้าตุ๊ลุงเน่อ เจ้า สาธุ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตตาจ่างเน่อ อ้าว เจริญปอน กราบไหว้สาตุ๊ลุง โอ้ ป้อบุญมี ครับ อ๋อ เมืองก๋าง เมืองก๋าง มาแล้ว ป้อบุญมี วันนี้วันไหนเนาะ ไปวัดไปวา วันนี้วันศีล วันศีล 8 ค่ำ 8 ค่ำวันนี้นะ ครับ เมือง อัน วันศีล วันศีลนะ อันนี้เมืองก๋างเนาะ ลุงเลิศ โอ้ ชัดเจนดีครับ แปดลุง เป็นกำลังใจลุงโต ขอบคุณป้อบุญมี โอ้ ได้ยินนี้ก็ดีใจ๋แล้วเนาะ สาธุ สาธุ เมืองฝางยังมาเต๊อะเน่อ ป้อน้อยบุญปั๋น บุญมีมาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังตุ๊ลุงเต๊อะเมื่อเพลง ฟังธรรม ไหว้พระโตยตุ๊ลุงเต๊อะเมื่อตะเจ๊ามาแล้วเน่อเจ้าเน่อ โอ้ แม่สุแก้วเนาะ เจ้า ฟังตั้งแต่ตุ๊ลุงเปิดรายการแรกกันแล้วเจ้าเด้อ ชัดเจนเลยเนาะ เจ้า เปิ้นฟังกันนักกันหลายนะตุ๊ลุง แต่กะ เจ้า ยินดีนะ เจ้า ขอบคุณ โทรเป็นตัวแทนเด้อเจ้าเด้อ ตัวแทนเนาะ ยินดีหลายๆ อ่ะเนอะ แม่สุแก้ว วันนี้ตุ๊ลุงจะมาละยาวใต้กะเจ้า วันนี้จะไปสืบชะตาหลวงนะ สืบชะตาหลวง ที่วัดเหล่ายาวใต้ วัดเหล่ายาวใต้กะเจ้า วัดเหล่ายาวใต้ แม่นน่ะ เจ้า โอ้ย ยังได้ไปร่วมบุญกับตุ๊ลุงกะเจ้า เจ้า ยินดีอ่ะเด้อ แม่สุแก้วเด้อ บุญฮักษา เจ้า เพราะว่าพ่อยากหลานอยู่เหล่ายาวใต้เจ้า อ๋อ ดีกะ ดีกะ ดี เจ้า สาธุ สาธุ เจ้าเด้อ ปอทัดดาเขา ปอหลวงไว้จอมทันเขากะเนี่ยเนาะ ตังปุ้นนะ เจริญปอน กราบไหว้สาครับ โอ้โห มาแล้ว ปอน้อยบุญปัน น้ำตาลนี่ก็ขมได้อยู่เนาะ แม่นหน่อย น้ำขมก็หวานๆ อยู่เนาะ ฮักกันใหม่ๆ อันน่ะกะ ฟังน่ะตุ๊ลุงนะ เป็นสะดุ้งตื่นตี 1 ตี 2 ซึ่งใครหลับเลย แม่นน่ะ แม่นน่ะ อันนี้ก็ถึงเป็นหลับเป็นนอน ฟังกู้ตนกู้องค์ทุกวัน ทุกวันเขามีความสุขความสบายใจ อ่ะกะ เขาก็ เฒ่าแก่แล้ว บ่จักไปไหนก็ฟังหาตุ๊เจ้าตุ๊นายอะเนาะ นั่นน่ะ นั่นน่ะ มันหลากหลาย ฟังไป ฟังตุ๊เจ้า ฟังเทศน์เสียก็ดีใจละ กราบไหว้สาตุ๊ลุง เป็นกำลังใจตุ๊ลุงตวย ขอบคุณหลายๆ เด้อ ปอน้อยเด้อ ครับผม สาธุ โอ้ ว่านี่ปอจีเนี่ย ปอจีตุ่นหนุนน่ะ ปอครูจี ปอจีโทรมา ปอจี ว่าปอโทรมาหลังไมค์ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ นี่แม่สีทอนกันเนี่ยเนาะ โอ้ ตัวแทนชัยปราการมาแล้วเนอะ เนาะ น้องโบ เจ้า ฟังแต่เจ้าแล้วเนอะ วันนี้ฝนตกในชัยปราการน่ะ โอ้ ก็ยังมาฝนดีลำเลยได้จุ่มเย็นกะ เจ้า มันจุ่มมันเย็นดีเหรอตุ๊ลุง นั่นกะ อันว่าก็ตกมากำนะ บทพอตั้งอันปากตั้งเกลือหมุนโอ้โห มา มาบนดอยนี่มีให้หน่อยเดียว อันลุ่มมันเนี่ย บทได้กวาดขี้เหยินในวันนี้นะ กวาดน้ำแรงว่ามาละ เจ้า ชัดเจนดีเนอะ ขอบคุณเนอะ แม่สีทอน เจ้า ตัวแทน สาธุ สาธุเจ้า เอ๊ะ ตัวแทนร้องคือกวาว แม่ยินน่ะ ฟังแล้วเนี่ย แม่ยิน แม่หลงเขาอ่ะ เจริญปอน เจ้า อาจารย์เจ้าตุ๊ลุง อันนี้แสนพรหมเนอะ สุทัศน์ แม่สุทัศน์ วันนี้มีแม่ริมด้วย โอ้ ชัดเจนดีนะเจ้า อยู่ด้วยหลานนะ แม่ริมบ่เนาะ ด้วยหลานอยู่เจ้า แสนพรหม ดีกะ เฮ้ย มันชัดเจนดีเจ้า มันก็อากาศ มันตำบลสำในเมืองดู มันชัดเจนดีอะเนาะ เจ้า เจ้า แม่ริมเนี่ย โอ้ ปอครูโอน ปอครูโอนนี่เปิ้นอยู่แม่แตงปู้นเนาะ บ้านเป่า บนแม่แตงขึ้นไปแถม เลยไปแถมกะ บ้านแม่บัวพัดเขาเนี่ย กลางหงส์ปู้นน่ะ อันนี้บ้านโป่งเนี่ย เปิ้นว่าบ้านโป่งเนี่ย ตำบลสันโป่งอะ ใช่กะ บ้านโป่ง บ้านโป่ง บ้านสันโป่ง อ๋อ บ้านโป่งอีกอะ ใกล้ๆ กับปออ้ายกะ ปออ้ายแม่น้อยกะ หีบทองอะ ใกล้ๆ กันอะเนาะ เจ้า เจ้า อ้าว ยินดีแม่สุทัศน์เนอะ เจ้า เจ้า โอ้ อยู่ไหนก็ฟังได้หมดเด้ โอ้ ฝายหินนี่มันใช่ธรรมดาเนอะ อะลาฮาโล ไหว้สาเจ้า แม่อุ้ยอินเนาะ เสียงคำเสียงทอง อุ้ยอินมาแล้ว บอกว่าได้ยินตุ๊ลุงเสียงมันหายอะ ว่ามันเน็ต เน็ต เกี่ยวกับเน็ต แล้วตุ๊ลุงนั่งเนี่ย เน็ตซาๆ อะไรมันเนี่ย อุ้ย วันนี้ได้ยินชัดเจนนะตุ๊ลุง โอ้ ดีกะ แม่สาบเนาะ แม่สาบสำเริง ฟังตุ๊ลุงอยู่ตลอดเนอะ แต่ว่านี่ไม่ได้ยินแต่ละ มันเดี๋ยวก่อน มันเกี่ยวกับดินฟ้าอากาศพวกนี้กะนะ เจ้า เจ้า วันนั้นก็ หนาวแล้วเนาะ แม่น สาธุเนอะ นะ สาธุ วันนั้นก็เอาอีตั้งยังกินจี้จะดีอ่ะ หลวงพ่อมานิดว่า เอาเมืองกำเนิดน่ะ ปุดวันเสาร์น่ะ ปรากฏว่า โอ้ เขาหลงในเมืองไฟฟ้าดับอ่ะ พวกจะเอาทำไมเนอะ อีตั้งยังกินจี้นะ เอาแบบเมืองเหนือ เจริญปอน กราบไหว้สาครับ โอ้ ไหว้สา ไหว้สา สายบุญเนอะนี่นะ สามเณรเอาหลัก ครับ เอาได้ฟังวันนี้ก็หลายรูปแบบเนาะ ครับ ฟังธรรม เริ่มต้องจับเพลง ฟังแหลมฟังธรรมแถม มีพระเจ้าพระซอ อันข่าวหำ มาฟังข่าวแถม ฟังข่าวแม่น้อย ฟังข่าวแม่สายพิณ แม่สายพิณ ปัจจุบันป้อบุญมีมาแล้ว ป้อน้อยบุญปานมาแล้ว ก็เดี๋ยวป้อบุญตันจะตวยมา โอ้ หลายบุญโด บุญตัน บุญปันแหม บุญเลยนะ โอ้ วันนี้เนี่ยได้บุญกันนักๆ เนอะ วันนี้หลวงลุงจะไปทางใดกะ เดินทางสวัสดิภาพตึงไปตึงปิ๊กนะครับ โอ้ ไกลไป ไกลไปสันเหมือง สันเหมืองกะ สลาแดงกันมาครับ ครับ โอ้ มันไปจะไกลทางเนี้ยหรอ ครับ เดินทางโดยสวัสดิภาพปลอดภัย แต่คืนนี้ฝนตกมาหน่อยหนึ่ง อ๋อ นี่ โห โด นี่หลับดีหอมขึ้นเนี่ย ครับ นอนจูเก้ากลาง มาหน่อยหนึ่ง แล้วก็มันมานัก นี่มันแรงว่านี่เอากำกะ ตกบ่หลายปุดมันหมุนไปตางบนน่ะ ไปตางปากตางเจริญ ตางห้วยทางบ้านแม่จาเขาปุ้นน่ะ ปากตางเจริญนี่ ลุ่มไปด้วยน่ะ ชั่วโมงนี่นี่ นั่นกะ ตางปุ้นมื่นกะ เผื่อมาถึงเฮาให้หน่อยเดียวอะ มันจะขึ้นบุญดอยมันถึงจ้ะ ท่านบอสว่าแต่ว่าประมาณเกินชั่วโมงนี่นี่ นั่นมื่นคนนี้ ครับ เดินทางสวัสดิภาพปลอดภัยเป็นกำลังใจ โอ้ ขอบคุณหลายๆ เนอะ สาธุ ครับ สาธุครับ อันนี้ก็สามเณรเอาลักษณ์ปัญญนันท์มาหื้อกำลังใจแล้ว โอ้ ขอบคุณนะครับ เด้อ สันเหมือง สันเหมือง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่พันธุ์นะ เจ้า โอ้ แม่พันธุ์ป่าบง ฟังแต่เช้าแล้วเนี่ยเจ้า ดีกะ ป่าบงเวง งานฟังทุกตนวงนะ ฟังตึงบ้านนะ แต่ไม่ได้ว่าตุ๊ลุง ดีกะ ดีกะ ฟังไปติ๊กๆ กะเนาะ พุกมาตำเจ้านึงอยู่ เจ้า พุกนี้จะมากันหลายเนี่ย ปอตุปอก สจ ปอกำนันเขา สารวัตรแพทย์ ผู้ช่วยปอหลวง โอ้ มาหนักอะ ปออ เป็นกำลังใจนะเจ้าตุ๊ลุง ขอบคุณแม่พันธุ์หลายๆ เด้อ เจ้า สาธุ เจ้า ปอจี ปอจี ปอครูจีอะ ตุ่นนู้นอะ ตุ่นนู้นอะ เอิ้นไปตางแม่อายบุญของเน้อ ตางแม่จันฟอง โฮ่งสิทธิ์ แม่จันฟอง เจริญปอน ไหว้สาตุ๊ลุงครับ วันนั้นประเสริฐแหละ ครับ วันนั้นประเสริฐนะครับ โอ้ วันนั้นเองนะน้อย ติดตามรับฟังตุ๊ลุงตั้งแต่เจ้าครับ โทรบทที่เด็ก โอ้ ดีกะ วันนั้นประเสริฐเนาะ ครับ ครับ ฟังแล้วม่วนอกม่วนใจ นางธรรมคำสอนนั้นเขาว่าอันเสียงแคนสว่างตา เสียงธรรมส่องใจยิ่งแต้ครับ ได้ฟังแล้วตึงกินอกกินใจครับ แต่กะ แต่กะ ครับ ครับ เสียงธรรมส่องอกส่องใจ ครับ เฮาปฏิบัติด้วยใจเฮาไปทางธรรมน้ำ น้ำก็ตึงดีครับ แม่นน่ะ แม่นน่ะ ครับ ครับ ก็ขอบคุณ วันนี้สวันพระเนาะ น่า วันพระ ครับ วันพระวันศีลโต้ยวันนี้นะเนาะ ครับ ฟังพร้อมเปิ้นตานผ่ากันวันเนี่ย ครับ พร้อมเปิ้นก็ตานผ่าภาษากันวันเนี่ยเนาะ ขอบคุณ ครับ ปอนานเนอะ ครับ ครับ กำลังใจตุ๊ลุง ให้ตุ๊ลุงอยู่ดีมีสุขเนอะ เป็นหลวงพ่อลมใส เกิดอุปสรรคต่อไปครับ โอ้ สาธุ สาธุ โธ่ อันนี้พี่น้องบ้านไกลเนี่ย ปุ้นเมืองน่านเหมือนกัน ไม่ใช่ของไกลๆ นะ สะดา เนี่ย เมืองน่านเหมือนกัน ครับ กำลังใจครับ อ๋อ ขอบคุณเนอะ ปอนานเนอะ สาธุ สาธุ ตอนนี้ถ้ายายพรกะ เจริญปอนยายพร นมัสการเจ้า ยายพรมาแล้ว ร้องวัวแดง สันกำแพงเจียงใหม่ ติดแล้วเหรอ ไปเดือดอยู่ ติดแล้ว ก็เปิ้นกล่าวก็อันโทรมาอยู่ติ๊กๆ อ่ะ เจ้าอ่ะ ใช่ ว่าวันนี้แบบได้ยินฐานี อัน มาได้ยินกะ ได้ยินกะ อาพรโทรมาอยู่ติ๊กๆ อ่ะ 2 โมงปลายอ่ะ นำโลมาอยู่ลุบๆ ก็ได้ ก็ได้ เนี่ย เป็นท่านพระครูว่าแท้ เวลาวิทยุมันดัง โทรศัพท์ดังนะหมอ เดี๋ยวมาไม่เจอ มาฟังนี่ก็สิหลับได้อะ เมื่อนั้นก็หลับละนี่ ว่าฟังไหนก็ได้ หลับละลูก มันโทรหากำลุนนี่แหละ โอ้ ชื่อหลับตื่นมาเจ้าแล้วนะ จะขึ้นเทินใหม่ได้บอกเนอะ ขึ้นคฤหาสน์ได้บอกเนอะ จะเตะทำฟรีอยู่นะ นะ เอาดนตรีเหรอ ก็ฟังก็เนี่ย พูดกันถ้าเปิดเถอะ พูดถ้าเปิดเถอะ หมอข้าน่ะ คุณหมอข้าน่ะ นะ ค่ะ ยินดียายพรเนอะ พูดโทรมาให้ดำเนอะ อันนั้นไปได้มันหน้าก็แต่งแล้วก็จะเอาก้อนเอาอย่างไร อะไรกัน เอาก้อนกุหลาบแดงก็ได้เนอะ นอนบ้านเบิ่งมันเหมือนบ้านเขา แม่นน่ะ แม่นน่ะ โอ้ บ้านไหนบ้าน คือวิมานของเราอะเนอะ เห็นตุ๊ลุงไปนอนน่ะ ไปนอนที่อื่นนะ เปิ้นไปฮับงาน ไปนอนที่อื่นนะ ปุดโถนอนห้องแอร์ซ้ำนะ มันยังเหมือนอันองค์ขลุงที่อันเนี้ยก็โมงกระต่ายเขาเนี่ย จ้ะ เอา สวัสดีนะ คุณไหน คุณไหน สาธุ ผูกปะกันเด้อ ผูกมาแถม ยายพรร้องวัวแดง เจริญปอน กราบไหว้สาเจ้า แม่คำแดง มันแม่สุนน้อย โอ้ แม่คำแดง เจ้า คลองมีเนาะ คลองมี เจ้า ฟังแต่เจ้ามาแล้วเจ้า แม่สุนน้อย เจ้า แม่สุนน้อยที่เขื่อนแตกนะกะเจ้า โอ้ เขื่อนแตกนี่ โอ้โธ่ โอ้ ฟังอะเนาะ บ้านเสียหายหยังกะ ที่เขื่อนน้ำดังแตกอะเจ้า โอ้ บ่เสียหายหยังเก่ากะเนาะ ที่เปิ้นเสียหาย เปิ้นเสียหายนักขนาดอะ โอ้ อินดูแต่กะ ทำได้ทำสวนนักอะ เออ นั่นกะ มันก็แห้งเว้ย เจ้า พี่น่ะ อยู่ดีมีสุขอะเนาะ เจ้า เขื่อนดินกะ เจ้า ขอบคุณแม่คำแดงนักๆ เด้อ เจ้า สาธุ สาธุเจ้า เออ ลืมบอกเบอร์ 089 955 6506 903 เจริญปอน เจ้า อันนี้แม่หยัง เสียงโฮมเจ้า ฮะ เสียงโฮม แม่ตา อ๋อ แม่ตาเนาะ แม่ตา แม่ตาใน มาแล้วแม่ตา เจ้า แม่ฟองกับแล้วน่ะ หลับอยู่แล้วเนาะ แม่ฟอง เจ้า แม่ตาใน เจ้ามาเจ้า เออ แม่ฟองกับแม่กองแรงเขาน่ะ เจ้โฮมเนาะ เออ เจ้า ขอบคุณแม่ตาเด้อ แม่ตา แม่ตาใน สาธุ เอิ้นเปิ้นตามพ่อเสี่ยวไส้แหละ เหล็กกันทา พ่อเสี่ยวทรัพย์เขาน่ะ น้ำดิบน้อย ดงนิมิตรเนาะ เจริญปอน เจ้าเป็นสาเจ้า ตุ๊ลุง อ๋อ แม่พิมพ์มา แม่สมภัทรอะ เจ้า แม่สมภัทรเจ้า แม่สมภัทร แม่ย้อยสันทราย ก่อนจะติดได้ เออ ดีอะ สันทราย มันทำทุกพ่อผมหมดน้องสองกำเมืองจ้ะ เออ ทำตุ๊อุ้ยนี่เน็ตได้เด้อ เจ้า เออ อาจารย์สมเพชร เจ้า หวังเจ้าแล้วเนอะ ขอบคุณเนอะ โอ้ สาธุ สาธุ เจ้า อันนี้นี่ขาประจำเนาะ เอ้ย แม่บุญเมืองเขาห้องหาเขาลงล่าเขาฟังอยู่เหรอ เจริญปอน มาส่งค่ะตุ๊ลุง โอ้ แม่คำมาแล้วฮะ พี่น้องฝาง แม่คำค่า แม่คำค่า โทรหาตุ๊ลุงจึงติดสักวัน เออ ติดแล้ว ติดแล้ว โอ้ เจ้า ฝาง ติดเนี่ยเจ้า ฟังนี่ฟังอยู่เนาะ แต่โทรบ่ติด เจ้า โทรบ่ติด เจ้า เดี๋ยวนี้ติดแล้ว ฝนตกเหรอ แม่คำ ตกเจ้า เออ นั่นกะ เขินจะบ่แตก ตก 2 วัน 3 วันละ นั่นกะ ย่างให้ฟังก็ได้เนาะ เห็นดูเปิ้น เจ้า เข้าอ่ะเจ้า เจ้า นั่นกะ ปะโถ หันในโทรทัศน์เปิ้นเกี่ยวข้าวจุ่มน้ำอ่ะ เปิ้นเกี่ยวในน้ำอ่ะเนาะ น้ำมันไปโกน ไปย่ำแต้นได้เกี่ยวข้าว น้ำมันมาโถม ก่อน ขอบคุณแม่คำนักๆ เด้อ เจ้า ไหว้สาเจ้า สาธุ ไม่สูง ไม่สูงค่า โธ่ ตุ๊ลุงโอม เราไปออกรายการเนาะ ตุ๊ปีโออะ วัดเชตวัน ไม่สูงค่า เจริญปอน เจ้า วันนี้ต้านผ่าออกพรรษา เราไปลืมกำปรารถนาของนางมายาตาซีเลยเจ้า ยัตถะ ยัตถะ ภวามิหังนะเจ้าเนาะ อธิษฐานเปิ้นเปิ้นหาได้นี่สงหนักนะเจ้า ไหว้สาเจ้า ยัตถะ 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 ยัตถู นั่นจ้ะกะ เออ ตุ๊ลุงวันนั้นก็เตสนั่นน่ะ แม่น้อยรอบสองเนอะ เปิ้นว่าจะไปลืมเนอะ ต้านผ่านางมายาตาซี หลวงพ่อก็จะต้านวันนี้เหรอ ปุ้นน่ะ สำนักสงฆ์ห้อมบุญ ปุ้นจะเตสธรรมเลย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่อมรนะ เจ้า อันนี้ลูกเจ้าหน่อย ตึงวันก็ฟังเหมือนกัน ฟังในที่นอน เอาเปรียบตุ๊ลุงแล้วนะ แล้วเป็นหยัง เป็นหยังล่ะ นอนฟังนั่นน่ะ มันถึงเป็นหยัง เจ้า ฟัง วันนี้ก็เพิ่งเจ็ดเจ้าเหมือนกัน ฟังมาเต้าเปิ้นว่าทำมาอย่างจบ ก็ได้ยินหมดอะ แต่มันลุกมามันเจ้าเกินเนาะ เออ มันเจ้าเด้อ เป็นหยังก็ วันนี้อย่าไปวัดก็เลยลุกมา เออ เปิ้นต้านผ้าเด้อตุ๊ลุง ผ้าพรรษา เออ ธรรมดานี่เปิ้นต้านกันว่าเนี่ย วันเดือนแปด แปดค่ำ เจ้า เจ้า ตำปุ้นเปิ้นต้านกันนะ เออ ต้านกันแล้ว ได้ผ้าสบงพื้น อ๋อ ต้านไปแล้ว เอ้ย ว่า ต้านไปแล้ว ว่าเฮานี่เอาอย่างเก่า เฮ้ย ต้านมันเนี่ย ได้ผ้าสลุง ได้ผ้าสบงให้พื้นน่ะ ตั้งให้ร้อยอะ บ่ดีอะ เติมบัตรให้เลย เติมเงินเนี่ย ตุ๊พระเปิ้นหลายโตกว่าอันนั้น เออ มันตุ๊พระหลาย มันก็อากะ ไปตามนั้น เก็บได้สตางค์ แม่ บ้านนี่มันมีสามตน นอนเณรนี่สอง ตุ๊ปี้เฮอะค่ะ โอ้ ดีกะ ดีกะ แล้วก็ตานพระเจ้าเฮ ผู้จารย์เฮ อย่างนั้น สี่ห้าตนก็ได้ยอดพอดีอยู่อะค่ะ เป็นหยังตุ๊ลุง เดี๋ยวโอกาสดีๆ ก็ได้หันกันทำอยู่ นั่นกะ มันได้อันเอาตึงได้หันเนี่ย ขี้ข้าแล้วก็ตึงหัน สักปี สักปี ก่อน หกวันฮือนี่แหละเนี่ย เปิ้นจะเปิดประเทศอ่ะ เปิ้นจะเปิดใจกันน่ะ เปิ้นจะเปิดอันโฮงเฮนแล้วเนอะ เจ้า อันผ้าป่า อันกฐิน เปิ้นก็จะตานวันพูกแล้วอีก กฐินน้อยๆ นี่มันพูกอ่ะ อ๋อ ว่าของอันพระครูฟลุกนั่นเนาะ พระครูฟลุกเปิ้นจะมาตาน น่ะ ได้ยินเปิ้นประกาศอยู่แล้วก็ เปิ้นก็ประกาศ กะ ตานวันที่ 7 อ๋อ เปิ้นก็ประกาศกะ พระครูเปิ้นก็ประกาศ แล้วก็ตัดพุทธศรีคีรี ว่าวันนั้นก็โทรหาพระอาจารย์เหมือนกัน โอ้ ปีนี้บ่ได้ไปหาพระอาจารย์ จ้ะ อ้าว ยินดีแม่อมรหลายๆ เนอะ เจ้า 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 แม่ฟังตุ๊ลุงเด้อ เป็นหยังเนาะ โอ้ย เป็นหยัง เอ๊ะ กะมึนๆ ได้หยอดมาเอ๊ะเนาะ ดีละ ดีละ เจ้า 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 บ่ลืมกัน ฟังคู่ตนคู่องค์แหละ เจ้า เจ้า ไหว้สา เจ้า สาธุ โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ เข้ามาใหม่ อ้าว 0899556506 โอ้โห เวลาตุ๊ลุงยังเหลือหลายอยู่เนอะ เฮาแป๋งใจ๋หากัน ตุ๊เปลี่ยนกันอู้ให้กัน ตุ๊ลุงหมดเฝ้าแล้วนี่ เจริญปอน ไปฟังหมดแต่กะ ฟังอยู่นะเจ้า แม่ตั้งใดแม่ ตั้งบ้านนันทรามอำเภอฝาง แม่หยังก่อ สมศรีเจ้า แม่หยัง แม่บุญศรีอะ สมศรี อ๋อ จื่อจะงามเนาะ แม่สมศรี เจ้า ตอนนี้ก็นั่นเหรอ ถวายผ้าวันเนี้ยนี่ โอ้ วัดนันทรามนะ มันนันทราม ตาน วันที่ 31 ก็มีกฐิน โอ้ ดีกะ ดีกะ ก็ฉีดยามานะตุ๊ลุง ดีกะ ฉีดยากะ ดีแล้ว จืดๆ เนิ่มๆ กันนะ แต่มันก็เมื่อย กินยาพาราไปสักเม็ดก่อนเนอะ เจ้า กินยาพาราไป ร้านหมดเจ้า แต่ก็จะไปจิ๋วยังนักเจ้า เจ้า เจ้า โอ้ ขอบคุณแม่เนอะ แม่สมศรี แม่สมศรี อันนี้ปุดนันทารามฝางวะนั่นน่ะ นันทารามฝางก็มีได้ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายแรก แม่ซ้อย แม่ซ้อย แม่ซ้อยนะ เจ้า แม่ซ้อย ปุดตุนนะ แม่หวังนะ สายลี่ เบิ่งอันไหนดู เจ้า ชัดเจนตุ๊ลุง ดีกะ แม่ โอ้ย แม่อนุโมทนาเด้อ เด้อ มันก่อยเนาะ เอ้ย ปิ้นหยังก่อน ปิ้นหยัง ปิ้นหยัง เจ้า แม่ฟัง กราบไหว้สาเจ้า โอ้ ชัดเจนดี ขอบคุณ ขอบคุณ ขอบคุณแม่ซ้อนเนอะ เจ้า แม่หวังบุญ ไหว้สาเจ้า แม่หวังบุญนาสายลี่ พวกนั้นนะ ปวดโดดข้ามไปพวกนั้นนะ ปวดตัวนี้ฝายหินน่ะนะ เปิ้นฟังฝายหินน่ะ เจริญปอน กราบนมัสการครับ โอ้ อาจารย์ อาจารย์มาแล้ว อาจารย์นิพนธ์ นิมนต์นะครับ อาจารย์ครับ ครับผม ในบั้นปลายไขว่คว้าหาความสุข อย่าแบกทุกข์ทุกอารมณ์บ่มลูกหลาน เฝ้าถนอมย้อมชีวามาช้านาน เรื่องการงานการลูกดีมีเลี้ยงตน อยากจะเลี้ยวเที่ยวที่ไหนไปให้หมด ถ้าอยากหมดลดเวรกรรมทำกุศล ทั้งบุญทานงานสังคมระดมชน อย่าขี้บ่น คนดุด่าน่ารำคาญ หยิบของอยากกินให้ถวิลหาลิ้มรส อย่ารันทดร้องบทเพลงเปล่งประสาน ดูแลกันขวัญใจสู่อยู่กันนาน เยี่ยมลูกหลานเป็นครั้งคราวก็เข้าที อย่าหาเรื่องที่เครื่องขุ่นให้วุ่นจิต มองตั้งจิต คิดผนวกบวกสุขี สังสรรค์บ้างบางเวลาเข้าท่าดี เพียงเท่านี้ดีแท้หนอ สว เรา กราบนมัสการครับ สว สว เนอะ นี่พิเศษแล้วนะ นะ เราจัดพิเศษแล้วนะ อาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ดเนาะ อ้าว เจริญปอน ไหว้สาเจ้า แม่แดงอะ ฟังอยู่เลยเจ้า แม่โบกี้เจ้า โอ้ แม่โบกี้โขงเป้า เสียงเหมือนแม่แดง เจ้า ไปกราบมาแล้วจะไปวัดอยู่เจ้า โอ้ ดีกะ แม่โบกี้โขงเป้า หมู่ 11 เนาะ เจ้า เพิ่นฟังอยู่เนอะ แม่บัวเหลียวก็ฟัง อ๋อ แม่กองก็ฟัง แม่นวลก็ฟังเนอะ แม่นวลเขาเนาะ เจ้า น้องตายเขา เขาไม่หลงจ่ายกับแม่บุญศรี ต้นเพิ่งลูกเด้อ นะกะ แม่บุญศรีสังเลงอะ ฟังอยู่เหรอ เจ้า เจ้า มันเป็นพี่น้องกันลูก อยากให้จ่าย เข้ามาเนอะ เข้ามา เจ้า เข้ามา ไหว้สาเจ้า สาธุ กำลังใจเนอะ ฟังกูเจ้า กูเข้ามาเจ้า โอ้ ขอบคุณแม่โบคีนักๆ เด้อ โขงเป้า เจ้า จอมตอง เจ้า เจ้า ปอถนัดก็โทรมาอยู่ 089-955-6506 อ้าว ป้อบุญตัน ครับ ไหว้สาตุ๊ลุง ป่าไร่ ถึงมาหลับมานอนตุ๊ลุงอย่างเดียวกันนะ นั่นแหละ สามยอดอะ นั่นนะ กำลังใจตุ๊ลุงเนอะ ขอบคุณเนอะปอเนอะ สาธุ ครับ โอ้ หลวงพ่อมานิต เอาสุดท้าย สุดท้ายเลย เอา หลวงพ่อมานิต เอาเวลาลงจะหมดละ เอา นิมนต์ครับ หลวงพ่อ ครับ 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 โอ้ นางมายาทาสีจะเป็นได้นุ่งตองได้ เสียงสะท้อน เสียงสวรรค์วะนะจ๊ะ ตานผ้าสบายเก่าแต่เนาะ เจตนาดีนี่ตานทางใดก็ได้เนาะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ แต่ แล้วผมจะตานภาษาหน้าบ่ได้ตานตุ๊ลุงนะ ส่งใจไปรษณีย์ไว้ก็ได้เป็นหยังเนาะ เป็นหยัง ก็เลย เป็นหยัง คะแนนมัน อันนั้นเถอะเนาะ ที่เอาโอนเข้าบัญชีนั่นเถอะเนาะ ครับ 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 ได้ ส่วนตัว วันนี้ฟังธรรมะธรรมโมเนอะ วันนี้ตุ๊ลุง วันนี้จะเทศน์ธรรม อันนี้สงฆ์ อ๋อ นั่นก็จะเทศน์ แต่มันมีให้แบบเนาะ อันเนี้ยเนาะ นั่นน่ะ คนละแบบ ถ้าทางว่าเงินที่เพิ่นฟังอยู่ เพิ่นจะมีรถมา มีจัดการเฮ้อ ทางเพจละเนอะ ที่จะมาฟังธรรมวันนี้คือที่วัดหอมบุญนี่นะ สำนักสงฆ์หอมบุญเนี่ย อ๋อ ขออนุโมทนาล่วงหน้าด้วยเนอะ ที่ตั้งอกตั้งใจจะมาฟังธรรมร่วมกับสำนักสงฆ์หอมบุญเฮานี่นะ หลวงพ่อประเทศธรรมโมนี่ ศรัทธาชาวบ้านไปตานผ้าห่มพระเจ้า ตานประจานมรรคทายก แล้วก็ถวายผ้าจำนำพรรษาชุดที่ 2 กับตุ๊ลุงมานิต แล้วก็ต่อจากนั้นเราก็จะเทศน์ธรรมเวลาบ่าย 2 โมงเสร็จก็ประมาณสัก 3 โมงเนาะตุ๊ลุงเนาะ เผื่ออู้ ครับ ญาติโยมศรัทธาเนาะ หน่อยเอาตัดอันของยายพรนี่นะ รูดไปเหียมาเป็นทางขอบคุณนะ เสียงธรรม เสียงเพลง เสียงลูกแก้วไหว้พระเนอะ ไหว้สาครับ ครับ เจ้า สา ไหว้สาครับ ธุ โอ้ เอาละ ศรัทธาญาติโยมตุ๊ลุงสุมา สุมาแต่ที่เปิ้นโทรมาแล้วตุ๊ลุงสามารถจะฮับได้ เพราะว่าหมดเวลาตุ๊ลุงบ่เดีย มาจบตัดตี้หลวงพ่อมานิตเนิดสายบุญนี่นะ ผู้พี่ยังผู้มาทำไม ผู้จะมาทำอยู่เนอะ จะโทนสายก่อน ยายน้อยกาดนัด แม่สายพิน ทุ่งซ่าน เมืองปาน จังซอ จังเขาหำเฮาเนาะ เขาหำ แม่เพ็ญขาวเตี้ย ป้อบุญมี เมืองกลาง แม่สุขแก้ว ศรีลาพร ป้อน้อยบุญปัน มโนคร เสาหินฝาง แม่ศรีทร หนองบัว ชัยปราการ แม่สุทัศน์ พรหมแสนพรหม แม่อุ้ยอินเนอะ แม่สาบสะเมิง สามเณรอรักษ์ปัญโยนันท์ โดยแม่พันธุ์ป่าบงเวงฝาง ปนนั้นประเสริฐ นาแดงนานเนอะ พี่น้องบ้านไกล ยายพร ร้องวัวแดงสัน กำแพงเจียงใหม่ แม่คำแดงคลองมี แม่สุนน้อยฝาง แม่ตา แม่ตะนาย แจ้ห่มลำปาง แม่สมผัส แม่ย่อยสันทราย แม่คำ พี่น้องไตเนอะ ไมสุงค่า แม่น้อยกาดนัดรอบสอง แล้วก็แม่อมรทาดอยครั่ง แม่สมศรีนันทารามเนอะฝาง แม่ซ้อน แม่ซ้อนนี่อยู่แม่หว่างนาทราย ลี่พวกนั้นแหละ อาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ดเนอะ และแม่บัวคลี่ขวงเปาหมู่ 11 ป้อบุญตันป่าไร่เจดีย์สามยอด แล้วก็หลวงพ่อมานิตถาวโร สำนักสงฆ์หอมบุญป่าไม้แดง วันนี้เปิ้นจะตานผ้า เปิ้นจะเทศน์ธรรม ตุ๊ลุงก็ขออนุโมทนาเนอะกับสายทานน้ำจิตน้ำใจของพ่อแม่พี่น้อง ศรัทธานักศีลนักบุญเฮา วันนี้ได้อยู่ตึงหมดตึงเสี้ยงอยู่ 26 สายเหมือนกันเด้อ ว่าก็ 26 บิหยัง พุกมาแถมอยู่เนอะ พุกก็โทรมาแถมเนอะ ศรัทธาเนอะ บ่ต้องโกง บ่ต้องเกรงใจ เต็งเอา เต็งเอา แต่มันตึงติด เปิ้นยังติด เฮาก็ต้องติดนะ ตุ๊ลุงก็เอาใจช่วยเนอะ ตี้เปิ้นติดก็ขอหื้อติดนะ อ้าว แล้วก็ศรัทธาขอเอิ้นไปตังปุ้นด้วยเนอะ ตี้ดอยนางแก้ว ถ้าว่าผ่านไปผ่านมาแวะเวียนไปได้เนอะ ศรัทธา เดี๋ยวนี้เปิ้นก็ โอ้ ได้ยินตุ๊ลุงครูบาดอยเปิ้นว่า วันที่ 1 นี่เปิ้นอาจจะปิ๊กบ้านปิ๊กจองแล้วนะ ไอ้โด ศาลาเปิ้นจะแล้ว แล้วถึงโบขอมโบหงาย ถึงปลายสักปุ้นแล้วนะ นั่นไผจะไปขุนบ่าหินบ่าดินกี่ทรายก้านี่ ไปลมไม้ลมมือได้เนอะ ก่อนที่จะบ่ได้ทำนะ ศรัทธา เพราะว่าเปิ้นจะแล้วแล้วเนาะ ศาลาเปิ้นโวยนี่ ปุตโตสุรินทร์ เมืองสุรินทร์ไม่กินสุรานะ พี่น้อง แล้วก็ตังละปูนแถมนะ ตังลี้แถมนะ ตังเจียงใหม่ ศาลาเปิ้นหลาย รวมพลศาลาเนาะ ของเฮียจรทั้งหมดน่ะนะ เป็นศาลาประจำของคุณเชิดพงษ์ กิ่วแก้วเนาะ แล้วนั้นไผผ่านไปผ่านมาจะไปยื้อไปไหว้ไปทำบุญได้ตลอดเวลาเนอะ ตี้สำนักเตียนดอยนางแก้ว หรือว่า ม่อนพระศรีสองเมืองเน้อ เอาละ ขอบคุณทุกเสียงทุกสาย แล้วก็ขอบคุณตางคลื่นวิทยุทุกคลื่นตวยนะ ขอบคุณปอออกศรัทธาญาติโยมนะ เดี๋ยวก็ฟังท่านพระครูต่อเน้อ ตุ๊ลุงก็จะไปเปิดศาลาไป หลวงพ่อเขาก็สวดมนต์ละ ไปเปิดศาลา ไปปัดไปกวาด วันนี้วันพระวันศีลตวย พูกเจ๊าปะกั๋นใหม่เน้อ พูกเจ๊านี้ก็จะมากั๋นหลาย จะไหว้ต๋าหื้อได้สูตร ได้อันโทรมานักแหมหน่อยนึ่งเนาะ เอา นำรายการจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปด้วยจตุรพิธพรชัย มีอายุวรรณะสุขะพละเหมือนกั๋นจุผู้จุคนนั้น จุ่งจะมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พืช มองดูแล้วน่าคัน ปิหะกังคือไต มีอยู่ข้างในร่างกายของตน ปัปผาสังคือปอด คิดดูให้ตลอด มันไม่เป็นผล ล้วนเป็นเครื่องเน่าเปล่าทั่วกายตน มันไม่เป็นผล เหลือล้นโสมม อันตังคือไส้ใหญ่ ดุจดังถุงทราย ขดไว้ให้กลม 32 ขด ดุจดังหวายคม